ஆனா ஊக்கிய பார்த்ததுக்கு போவாங்க. ஆண்டு நாளும் ခိုင်းမှာဘုရားတဏှာတဲ့ကိုယ့်ရဲ့မြေမွေးချပါဦးမယ်ကိုယ့်ဒီမှာရှိပါတယ်အဲ့လိုဆိုခဲ့တော့တဏှာတော့တိနေတာပေါ့လေတကယ်ကဲတိနေတာပေါ့ဗျာတကယ်မွေးချပါဆိုအဲ့ဒါဟုတ်ဘူးဗျာလို့ဦးကြီးလူတွေလည်းအဲ့ဒါလည်းဟောပြီးပါဦးဗျာဒီမနေ့ပိုင်းချိန်ထဲတော့ဂုံသွားပြီလို့နေ့လည်းပိုင်းတော့ကြပါအဲ့သောသာပြီးပါပဲအဲ့ဟောလို့ပြောကြဥသာပြီးကြကျုပ်ကအဲ့တဏှာအကြောင်းပြောရတော့ပါ แกจะรู้สึกเนี่ยว่าตนาตีดิหลูหลูပြောတယ်အဲ့လိုတကယ်တိတာဟုတ်လားလို့ပြောမေးကြည့်မယ်တော့လို့အဲမေးပါဗျာလို့ဆိုတော့တနာဆိုတာလူကျင်တာကိုပြောတာလားလို့ပြောမယ်လူကျင်တာကိုပြောတာပေါ့ဗျာလေလူကျင်တာတနာလို့ဆိုလို့ရှိရင်လူကဟိုကလူကျင်တရားလူကျင်ပါဗျာလို့လူတွေကမှာအဲ့ဆိုလူတွေကတနာတွေလားလို့မေးတယ်ဒါမှတွေလဲစိုက်တယ်စကားရဖို့စိုက်တာ แกสวัสดิ์ลูกจินาเว้ยลูกไอ้หลุดเลยตะมารีหาตนาตมารีล่ะเออตะเกจ่ารออะตนาลูกสุแกเยตนาสุเบยอ่ะมาเปล่าลูกอรุตนาสุเบยอ่ะมาสุปหิตัพพะเตยาลูกทานะเตยาลูกตัวอริยะมะเกชิชะอริยะมะเกอริยะเตยา 4 บาเลยมาตะมุติยะเตยาสุราหาตนาเตยาเว้ย ไอ้หลุจินาเอาเปยมาล่ะหลุไอ้หลุจินาเปยเลยตะบ้าเนี่ยတော့ตะบ้าหลุจินโลเหล่หลุดาหลุเปยบ้าขันไปเยเลยชวนกันมาหลุตะบ้าหลุจินโลเหล่หลุดาဆိုရင်ไอ้หลุตะบ้าหลุจินาเอาเปยไล่ရယ်ตรุเลยชวนได้เยเลยเปยหลุดนี่တော့ก็เลยหลุหลุบ่นี่တော့ရယ်ตะบ้าเลยเปยเลยอ่ะนี่ไปแล้วย่ามามาหมอเปยสรแล้วย่าไหนท้อหลุตะบ้าเปยบ่ไม่อยากสุดแกตรุตะบ้าไม่อยากหลุสรရှင်หลุนี่ทวินะกုံน่ะก้าวดล่ะหลุใหญ่ดล่ะบ่ เออลุงนี่ทวินะกုံน่ะก้าวดล่ะหลุใหญ่ดล่ะบ่ตนาถ้าลุ่เหมี่ยวตาใหญ่เนี่ยหลุเช่นใหญ่ดล่ะบ่เออไอ้นั่นสิเผียเนี่ยเราตะမျိုးเปาะไว้สวยตนาลุจินาตนาบ่รู้สวยเนาะอโพมะสิทธิ์ดาผิดตาตนาบ่หลุย่อย่อมาบ่แหละอโพมะผิดตาตนาจนเลยเว้ยมันไม่ป่ะเนี่ยเลยอยากจะลุจินเลยอยากจะเนี่ยเลยไม่มาลุจินเลยไอ้ตนาฤาล่ะเผียหลุ အဲ့တော့တနာဖို့ဖြစ်ရတယ်။ကဲအဲ့လိုဆိုရင်တနာဆိုရင်ပယ်ရမယ်တရားဘာတတ်ပါတရား။ဘာတတ်ပါတရားဖြစ်တဲ့အဲ့ဒနာလည်းပယ်ပြီးဆိုရတော့လို့ပယ်လို့ရှိရင်မိမတွေလည်းယောက်ျားမလို့ကျွန်တော်ဘူးလို့။ယောက်ျားတွေလည်းမိမလို့ကျွန်တော်ဘူးဖြစ်မှာပေါ့လို့ဆို။အဲဒါတော့တနာမရှိတော့ဘူးဆိုဖြစ်တာပေါ့ဗျာအဲ့လို။အဲ့လိုမျိုးတနာကိုပယ်လိုက်လို့အကုန်လုံးဒီတနာအပယ်ခံရပြီးသွားပြီဆိုရင်က
ော့ဘူးလို့အဲ့လိုဖြစ်တဲ့အတွက်သူတို့လည်းဒီလိုလည်းမရကြတော့ဘူးပြကြတော့ကကလေးလည်းမွေးရောတော့အဲ့ဒီလူမျိုးပြုတ်သွားပြီလားလို့အဲ့လူမျိုးပြုတ်သွားတာနိဗ္ဗာန်လားဗျာလို့အဲ့ကြောင့်ကမေးလိုက်တော့လေအဲ့လိုလည်းမဟုတ်ဘူးပေါ့ဗျာတဲ့အဲ့ဒီလိုများလို့ဗျာတော့တနာဆိုတဲ့ဟာကြီးလည်းမဟုတ်တာဗျာရှိတယ်တဲ့ဆိုပြီးတော့ပြောတာပေါ့နော်အဲ့လိုမျိုးလို့ပြောပြီးတော့ကဲသူတဏှာကြောင့်အဲ့လိုဖြစ်ဆက်ဟောပါဗျာလို့ဆိုတဲ့ကဲဘုန်းကြီးပြီးတဲ့တဏှာကိုပဲပြောလို့ဟောပါလို့ဆိုတဲ့ခါကြလားကျုပ်ကတဏှာကိုအဲ့တဏှာကိုကျုပ်ကလည်းပြောဝေးရတော့ကကျွန်တော်တဏှာသိကျင်နေဆိုရင်ရှင်းအသိပြတခုရှိတယ်ဗျာလို့အဲ့ဒါပါလဲဆိုတော့အတ္တနဲ့အနတ္တပဲလို့အတ္တနဲ့အနတ္တပဲလို့ဆိုတော့အတ္တနဲ့အနတ္တအတ္တဘာလို့သိကြတာလို့ပြောရလဲ။ဟောအတ္တဆိုတာလည်းရှိလို့ပေါ့ဗျာလို့။အတ္တဆိုတာရှိတယ်ဆိုလို့ရှိရင်အဲ့လိုဆိုလို့ရှိရင်ခင်ဗျားတို့ကိုယ်ပေါ်မှာအတ္တလည်းရှိတယ်။အနတ္တလည်းရှိတယ်လို့။ခင်ဗျားတို့ကိုယ်ကြီးဟာအတ္တပဲလို့။ခင်ဗျားတို့ကိုယ်ကြီးဟာအတ္တဖြစ်တယ်လို့ခင်ဗျားတို့ကိုယ်ပေါ်တဲ့ဟာလည်းရှိတယ်လို့အဲ့ဒါဟာအတ္တပဲလို့။အဲ့လိုဆိုတော့ခါကြတော့အတ္တကိုခင်ဗျားတို့လက်ခံထားရလားလို့ဆိုရင်ကျိုးပြအတ္တလက်မခံတတ်ပါဘူးခင်ဗျာလေအနတ္တပဲလက်ခံတတ်တာ။အေးခင်ဗျာအခုလုံးအနတ္တလို့တည်ထားကြလို့။ဟုတ်ဆိုသီလဝါဒီဖြစ်တဲ့အတွက်သီလဝါဒကအတ္တဗေဒမှာအနတ္တလို့ပြောတာခင်ဗျာလို့။အာလုံးသဘောတရားတွေကအနတ္တကြီးတယ်လို့ပြောတာလို့။အနတ္တဆိုအတ္တမရှိဘူးခင်ဗျာလို့ဆိုတာ။အဲလို့ဆိုတဲ့အခါကျတော့လို့ဒါတဲ့ခင်ဗျာတို့ကအတ္တကိုမတည်တာလို့
ပြားလို့ခင်ဗျားတို့ကအတ္တမသိပြီပဲလေကျောကဆက်ပြီးတော့အဲ့ဒီအတ္တကိုရှင်းပြနေလို့ရှိရင်ခင်ဗျားတို့လည်းရှိဖြစ်နေမယ်လို့အဲ့တော့ခင်ဗျားတို့ကတိတယ်လားကျုပ်ကိုမှန်ခံပေးပါဘောခင်ဗျားတို့ကဘာအတ္တဆိုတဲ့အရာကြီးတစ်ခုကလည်းလွတ်မောနေတယ်အတ္တဆိုတဲ့အရာကြီးတစ်ခုကလည်းလွတ်မောနေတယ်ခင်ဗျားတို့အဲ့တော့အတ္တရဲ့တတ္တရဲ့နှစ်ခုရှိတာရှိတယ်ပြောကြပါဘူးလို့ခင်ဗျားတို့နော်ခင်ဗျားတို့ကခင်ဗျားတို့ဘာအတ္တလည်းရှိတယ်အဲ့လိုပါတတ္တလည်းရှိတယ်ဆိုတော့အတ္တလည်းလူကျင်တာပဲဗျာလို့တတ္တလည်းလူကျင်တာပဲလို့အတ္တလူကျင်တာပဲလို့ဟာတယ်လို့ဘယ်လိုဟာတယ်လို့ဆိုတော့ကိုယ်အတွက်လည်းလူကျင်တာလို့တတ္တလူကျင်တာကြတော့ဘာလို့ဆိုတော့ကိုယ်ဘုံတဲ့ဟာတွေကနေလူကျင်တာလို့ကိုယ်ဘုံတဲ့ဟာတွေဆိုတာဣတိတာတွေတဏှာတွေကနေပြီးတော့ဟာတယ်လူကျင်တာတွေပေါ့လို့အဲအဲ့ဒီလူကျင်တာတွေကနေပြီးတော့ဒီလူကျင်တာနှစ်မျိုးထဲမှာအတ္တလူကျင်တာဘယ်လိုဟာမျိုးတို့လို့ဆိုတဲ့ခါကျတော့ဒါကိုတော့ဟုတ်တယ်ကိုဟုတ်လို့မလို့ကိုကနေပြီးတော့ကိုအသုံးကျလို့မလို့ကျင်တာဒါအတ္တလူကျင်တာပေါ့ဗျာလို့တတ္တလူကျင်တာဒါတတ္တကိုမဟုတ်ဘူးလို့ကိုမဟုတ်တာကြီးရတယ်ပဲဒါတွားလဲလူကျင်တာပဲလို့ဆိုတော့အဲကိုမဟုတ်တဲ့ဟာကလူကျင်တာတွေကတော့အများကြီးပဲလို့ဥပမာလို့ကိုကသူများပစ္စည်းကိုခိုးတယ်သူများကိုလိန်ကျင်တယ်ဘာလို့ကိုကခိုးတဲ့လူဖြစ်တယ်လို့လိန်တဲ့လူဖြစ်တယ်လို့ခိုးတဲ့လူအဖြစ်ကကိုကိုဘူးပြလို့ဟုတ်လို့ခိုးတဲ့ပစ္စည်းကသူများပစ္စည်းလို့သူများပစ္စည်းကိုကိုကယူလိုက်တယ်လို့ဆိုရခကြအဲ့လိုယူလိုက်တာဟာမေးပြီးတော့အဲ့ဒီကိုကသူများပစ္စည်းယူတဲ့လူဟာဘာစိတ်နဲ့ယူတာလို့ဆိုတော့အဲ့လိုပဲကိုကနေပြီးတော့အနာတာစိတ်နဲ့ယူတာပြလို့ကိုမဟုတ်တာနဲ့အခုတခါထပ်ပြီးတော့အဲ့ဒီဟာနဲ့တခါလူကြီးပြလို့ရုပ်ရှင်တော့အနာတာလည်းလူကြီးတာလို့အဲ့လူကျင်တာနှစ်မျိုးရှိလာပြီဗျာလို့အဲ့လူကျင်တာနှစ်မျိုးရှိလာပြီဆိုရင်အဲ့နှစ်မျိုးလုံးဟာဘာတွေလဲလို့မေးရင်အတ္တနဲ့လူကျင်တာဆန္ဒဗျာလို့အနတ္တနဲ့လူကျင်တာတဏှာဗျာလို့အဲ့လိုပြောလိုက်တာပေါ့နော်အဲ့လိုဆိုတဲ့အခါကျတဏှာဆိုတာကိုမဟုတ်တဲ့သူကလူကျင်တာအမှတဏှာဗျာလို့ကိုဟုတ်တဲ့သူကလူကျင်တာတော့ဆန္ဒပဲလို့တဏှာမဟုတ်ဘူးလို့အဲ့လိုဖြစ်တဲ့အတွက်ကိုမဟုတ်တဲ့သူကလူကျင်တဲ့တဏှာတော့ပဲလဲလို့ရှိရဲ့နောက်ဆုံးကြတော့ဒါကိုမဟုတ်တဲ့သူရဲ့လူကျင်တာတွေကိုပျောက်သွားပြီကိုမဟုတ်တာကြီးပါပျောက်သွားပြီဆိုတော့သူကတော့နိဗ္ဗာန်ရောက်တာပေါ့လို့အဲ့ဒါနိဗ္ဗာန်ပဲလို့ကိုမဟုတ်တဲ့သူကလူကျင်တာကတဏှာကိုဟုတ်တဲ့သူလူကျင်တာကနိဗ္ဗာန်လို့ကျောင်းအဲ့လိုပြောလိုက်တော့နော်အဲ့တော့နိဗ္ဗာန်ကိုအဲ့လိုပြောလို့ရတာဒါလည်းဟိုတော့ခက်တာပေါ့နော်အဲ့ဒါလည်းဟိုတော့ကျင်းဟိုလေအဲ့ဒါကိုဖတ်တဲ့သူကိုရတာဗျာအဲ့တော့ဒါလည်းပြီးအဲ့တိုင်းကိုသူကျက်သွားပြီလားပေါ့ဖြစ်တော့အဲ့လိုမျိုးလို့နားမလည်ပါဆိုတဲ့အခါကျတော့ဖတ်တဲ့သူကနားမလည်ပါလို့ဆိုတဲ့အခါကျဘာသာပြန်တော့ဘယ်လိုလုပ်ပြီးတော့ပြန်ပါတော့တဲ့ဘာသာပြန်နေဆိုတာကိုကနားလည်ရုံနဲ့မပြီးဘူးသူများနားလည်ဖို့ရအတွက်တခြားဘာသာစကားတစ်ခုကိုတခါထပ်ပြီးကိုကလုံအောင်ပါဆိုတော့ဒါအခက်အခဲဖြစ်တာပေါ့တဲ့အဲ့အဲ့လိုပြောတယ်ပဲအင်းဟုတ်တယ်ဟာလို့သူရဲ့ဟောဒီအပိပေးစာဟုတ်တယ်ကတော့သူများပါတာကြောင့်မရပါဘူးဟာလို့ဒီလိုပဲသိပြီလေဗျာတကယ်ဆိုတော့သိကိုခေါ်တဲ့ဟာကိုသူများတားထောင်ရင်သူများသိသူများသိတယ်သိတဲ့သူကသူသိတာမျိုးအတိုင်းသူကနေပြန်ပြောအဲ့လိုသာလဲဟောပြောလို့ရတော့မှာပါလို့ပါတယ်ရေးဆိုတာပါတယ်ရေးဆိုတာတကယ်ကတည်းကမပြောင်းလဲနိုင်တဲ့အရာပဲလို့အဲအဲကြောင့်မလို့အဲဘာသာပြန်လို့တော့မဖြစ်ပါဘူးလို့အဲ့လိုပဲသိပြီလေဟောဟုတ်လို့ဆိုတော့ဘာသာပြန်ပြီလို့ဆိုရင်ရှေးခါဘာသာပြန်ထားပြီလားအင်္ဂလိပ်စလုံးတည်းရှိတယ်လို့ကြာအဲ့လိုရှိလို့ဆိုရင်တော့အဲဆိုချက်ပါဆိုကျွတ်လို့မဂ္ဂင်၈ပါးကိုဘာသာပြန်ထားတယ်မဂ္ဂင်၈ပါးကိုသမ္မာဒိဋ္ဌိဆိုလို့ရှင်လဲတခါဘယ်လိုပြောလို့ဆိုရင်တော့ဒါမမကမမကမြင်တာလို့လည်းပြန်တယ်အဲ့လိုဆိုရင်သမ္မာဝါစာရိသမ္မာကမ္မန္တရိသမ္မာဝါစာဆိုတာမမကံကံပြောတာသမ္မာဝါစာကောသူလည်းပြောရတယ်သမဂမ္မန္တလည်းမမကံကံလုတ်တာသဘာဂမ္မန္တမမကံကံမမမကံလုတ်တာကတော့မိစ္ဆာကမ္မန္တပေါ့မိစ္ဆာလုတ်ကမ္မန္တပေါ့မမမကံပြောတာလည်းမိစ္ဆာဝါစာပေါ့မမမကံပြောတာတွေပဲမိစ္ဆာဝါစာလားလို့ဆိုရင်တော့ဟုတ်ဘူးကိုကြောက်တာနဲ့မမကံကပြောလိုက်ရတယ်ချစ်တာနဲ့ပဲအခုချစ်တဲ့သူမလေးကျင်တော့မလေးရက်တော့မမကံကပြောလိုက်ရတယ်အဲ့ဒီချစ်တဲ့သူအမြင်နဲ့မမကံကံပြောတာသမဝါစာမဟုတ်ဘူးလို့အဲမိစ္ဆာဝါစာလို့အဲမိစ္ဆာဝါစာတော့မိစ္ဆာဝါစာမှမတည်ဘူးပြလို့ဘာသာပြန်ထားတဲ့သူတွေကအဲလိုပဲဒါအ
right of one, the answer is all you go, yeah. I love you, Lutruale. I speak. I know Sabine Hall, look high. And I had to get all. အဲ့ဒါရတကယ်တော့သမောသာဥပြောချင်တဲ့အတိုင်းရိုက်သွေးနေတာတခြားရှိဖြစ်နေဟုတ်ကဲ့အဲ့ဒါလိုမျိုးဖြစ်သွားပြီလို့သူတို့ပဲလောက်တာအဲ့ဒါဆိုလို့တော့အာသာပြန်ပြီးသားကိုမရှိပါဘူးလို့အမှန်တရားသိတယ်စကလုံးကိုဘာသာပြန်ပြီးသားကိုမရှိပါဘူးလို့အဲ့လိုမျိုးလို့ဖြစ်တဲ့အတွက်ဘယ်တော့မှအတားရမရနိုင်ဘူးဒီကမ္ဘာလုံးမှာရှိနေတဲ့ဘုရားဘာသာပန်းကလည်းပဲဒီဒီတမတော့ကအောက်ကနေပြီးတော့ ဒီဘက်ကိုတိတာနာထပ်ထားတာဆိုတဲ့ခါကျတော့အဲဒီဒီမှာတော့ကလက်ထက်တုံးကဘုရားရဲ့တရားသာလဲသင်္ခါရနာတရားပါဘူးခုကတော့ဘုရားရဲ့တရားမဟုတ်ဘယ်ဘုရားရဲ့တပည့်တွေကကြီးထားတဲ့တရားအဲ့တရားအပြည့်တမတရားပဲလို့ဒီအပြည့်တမတရားကိုအဲဘုရားရဲ့တန်ခါလေးကဘုရားတပည့်တန်ခါလေးအကုန်လုံးကနေပြီးတော့အတည်ပြုပြီးတော့ပေးရတဲ့ဒီသင်္ခါရနာဆိုတဲ့ခါကျတော့ အာဘိဓမ္မာသင်္ခါရနာဖြစ်ပါရောလို့ဒီအဘိဓမ္မာကတုတ္တရီကိုအကုန်လုံးဖြစ်တာလို့တုတ္တရနေကိုတုတ္တရီကိုအကုန်လုံးဖြစ်တော့ဟာတုတ္တံဆိုတာဖြစ်ရမှာမဟုတ်ဘူးလို့ဖြစ်ရတုတ္တံဆိုတာဘာပြောတာလို့ဆိုတော့အရိယာဖြစ်ဖို့စီမင်းနေကိုပြောတာဟိုကမင်္ဂလာတရားလဲအရိယာဖြစ်ဖို့စီမင်းပဲမေတ္တာတရားလဲအရိယာဖြစ်ဖို့စီမင်းပဲဘယ်တုတ္တံဖြစ်တုတ္တံတခုတည်းဟာအရိယာစီမင်းနေပဲတုတ္တဆို
ပြည့်စွာတိုက်တဲ့လူတွေလို့ဆိုရင်ရင်းချတဲ့ဆွေကျိုးနဲ့ချတာကို ဒီတော့ဘာပဲနေရာနဲ့ကျုပ်ဆက်တာပြင်းမှုများများရမလဲဆိုတာကြည့်ပြီးသလားတော့အဲ့ဒီကျိုးတကယ်ဒီပါပြီဆွဲရကြတွေ့ထက်ကိုပါဆွဲပြီးသလားခြားရတယ်အဲ့ဒီကျိုးမှာရှိတဲ့ဥပဒေကဒီသုံးပါးကိုသွားထည့်ပါတာလို့ဆိုရခါကျတော့ဒါဗာနေလောက်တာဆိုမြင်းကျိုးရိုက်ထားတာလို့ခေါ်တာလို့အဲ့တော့တုတ်တာဆိုတာမြင်းကျိုးပဲမြင်းပဲတိမြင်းပဲတိပြီးတော့တုတ်တာဆိုတာရှိမြင်းဆိုတာတုတ်တာကိုတုတ်တန်လို့ဖ
ဒီလိုဆိုတော့ဘုရားဟောရတာလို့အဲ့တော့ဘုရားရဲ့ဟောချက်မှန်သမျှဟာဒီတော့ညစီရလေးတော့ညွာတာအရာရှိမြင်နေဖဲလို့အဲ့လိုမျိုးလို့ဆိုတော့အရာရှိမြင်ဖြစ်တဲ့ဟာတွေကိုတို့ကဒီဖြတ်ပြလိုက်လဲဆိုတော့ပြီးတော့ဟာဒီဖြတ်ပြလိုက်ပြီးတော့ဟိုဘုရားဒီရိချာချာပြောပါတယ်ပထမဆုံးတရားဟောတဲ့အချိန်တော့ဘုရားပထမဆုံးဘုရားဖြစ်ပြီးနောက်ပထမဆုံးတရားဟောတာဟာဆက်ကြပါ ไอ้เดมเซจาสุดาตู้ปิสุเนี่ยจ้ะเนี่ยนอกซ้อมปิสุเนี่ยจ้ะเนี่ยโคจีงาบาไอ้โคจีงาบาโหตั้วขอล่ะเสร็จแล้วแกก็ตั้วแล้วด่าอซ้อมตั้วห่อไล่ก็กว่าสุดแล้วเดมเซจาห่อไล่ตั้วทุบไปไปคุยอันดาเอ้ยยานุเยอซ้อสุดาณคุผีเลยปะวิริเดตานะเทวิตาบาเอ้ยไอ้อซ้อมยောက်แต่หาริโหแมมีไว้จ้ะเนี่ย เอออะไรပြောလဲအဒီဇွန်းနေဆိုတာဘာတွေလို့ဆိုတော့ပထမတစ်ခုထုတ်ပြတယ်ကာမိစန္ဒန်တွေကတော့နားချက်ဒုတိယကျတော့အော်ကာမိစန္ဒန်တွေကမဟုတ်အဲအတ္တကာမလုခ္ခလိကညောကပေါ့တဲ့တော့တစ်ခုကြားလိုက်ခါကျတော့အတ္တကိလေသာညောကဆိုအတ္တကိလေသာဆိုဘာလို့လို့ဆိုတော့မသိဘူးတကယ်တော့အတ္တကိလေသာဆိုတာတကယ်ကိုကိုမဟုတ်ဘူးယုတ်တည်နေနေပဲအဲအဲ့လိုပြောတာဟာ ကိုဘုံဆိုရဲကိုဘုံမှာတော့ဘာဟုတ်ပါတော့ကိုဘုံလို့ရှိရင်မဲ့လက်မလုံးတဲ့ဖိုလ်လည်းမလုံးတဲ့နှိပ်ပါလည်းမရောက်နဲ့ပေါ့နော်သူမဲ့ကြွေးပနေတဲ့ကိုယ်လည်းဝုတ်ပေးပနေတဲ့ကိုဘမဟုတ်ပဲတော့ဥစ္စာကြီးပဲတောင်းနေကနေလဲဆောက်ပနေတဲ့အိန္ဒိယကြီးလည်းလုံးပနေတဲ့ပြစ်ထားလိုက်ကိုဘမဟုတ်ပဲတပါးဘုရားကြီးပြစ်ထားပါပဲပေါ့နော်ဟိုအမိုက်တဲ့ကြလည်းဘာမှမဟုတ်တာဆိုမို
也有个姑姑妈妈呗。
ตาโกโก้แล้วพอตุยอ่ะโกโก้แล้วพออဲ့လိုမျိုးလို့အသားတွေလွှဲပြီးရိုးတွေမရှိဘဲနဲ့အဲ့ဒါတွေစုမနေလို့ရှိရင်ကိုယ်စွာလည်းမရှိဘူးဟုတ်လားရေလွှဲတော့ကိုယ်မရှိဘူးကိုယ်ကိုယ်စွာမရှိဘူးနဲ့ဟောအဲ့လိုပြောတဲ့ခါကျဒါကိုဖြောက်တာဒါပြီးတော့မှာသူတို့ရိယာဖြစ်ဖို့ရံအတွက်လည်းပဲဟောထားတဲ့တရားတွေပါတိပဲရှိတော့အဲအဲ့ဒါကြောင့်မလို့ပြီးတော့မှာတုတ်တန်တစ်ခုတိုင်းကို ชี้ๆเนี่ยๆเดียวก็ဖြစ်ဖြစ်တယ်လို့အဲ့လိုဖြစ်ဖြစ်တယ်အတွက်လို့ဘုရားတရားဘယ်လိုမှမဆိုရတော့ဘူးလို့ပြီးတော့ရှိတယ်အတွက်ကိုကျွတ်တို့အမေတို့တောင်မှခလုတ်ကလေးတက်လဲလို့ရောက်နေဆိုဖြစ်ဖြစ်သူ့ဘုသူတို့ကုကလေးကြိုက်ထားရနေရောအဲ့လွတ်ကြတော့မလို့လုံးလုံးလွတ်ကြသွားလို့ရောက်တာပဲအနတ္တအနတ္တနဲ့ရောက်တာလို့သူတို့စားတလုံးမတော့တတ်တာမဟုတ်ဘူးဒါဘုန်းကြီးခေါ်လို့သူတည်နေတာလို့အဲ
ตาดีดิบาตองกะตุลุชินโลลุกขึ้นมาโลดีหน้าตาวะเนาะตุลุชินโลลุกขึ้นเลยสุยุลุชินน่ะเนี่ยไอ้ตัวอาชิมาบอกกิปุฏฐะเดตาโลขอเลยปุฏฐะบ่เนาะปุฏฐะกะกุยงเลียเสี่ยวไอ้กุยงเลียไอ้เจ้าเนี่ยชิเมียเนี่ยขอไปโลแกแกกุยงเลียเจ้าโหดบ่าวโลเปล่าเลยขัดจ้ะเนาะอ้าโหโลเสร็จ คาร์เมมิมเบลียนนี่ล่ะฮะตีราสุรายะมันดีพูดถูกเลยนิพพานสุรายะแต่จะเกลือไหมบ่อาบะมาโดอาบะดาบะดาอาบะมาโดมันไม่เบลียนนี่ฮะอาบะดาไม่ไปฮะบะดาจะเกลือไหมเหรอบะดาสุรายะจะเกลือไม่เอาแล้วไอ้คนนั้นปุ๊บจะเกลือไหมบ่ตมาโดไม่สุนอบะดาตมาโดไม่ไปเลยนี่เป็นสิ่งไม่สุนอตีราเย ไปได้ประดามสกลุ่มเฮ้ยสรุปย่อออกมาแล้วกันเชื่อมีเนี่ยเอ้อใจตัวพี่เนาะฮะกูยังเชื่อเลยพี่เนาะจะออกลูกจะมาออกมาแล้วเชื่อเสียเลยเนี่ยขยันเชื่อที่ยาวตัวเลยขยันเชื่ออุดิตาบ่เนาะบอกกันเลยเนี่ยตาพี่เด็กอุดิตาเอออุดิตาเลยไหมเด็กแก่กูตาตัวเดียวเออที่เราทายเด็กแก่เชื่ออีกพี่เด็กพูดอยู่เออตัวบ่าวเลยตั้งวิธีทำมาดัดดาเด็ก ตัวเขาเลยได้ตั้งวิธีมาดัดดาส่วนเชื่อเลยได้พี่เชื่อมั้ยตั้งวิธีรู้ตัวรู้ธรรมะตัวเดียร์เนี่ยอันนั้นอ่ะพาณิตายาบางชิวตัวเดียร์เนี่ยกูรู้พาณิตายาบางชิวเอ้ยถ้ารู้ไม่ตีดอกเอาที่ยุคนั้นเนี่ยชิวท่าเด็กบุกวานเนี่ยพี่รู้ตามยันเนี่ยอันนี้เนี่ยอิสกับย้อนเลยได้แต่แกรู้ตั้งวิธีมาดัดดาส่วนยังโห เอ็กซ์ลูบิโอมาวันนั้นชีเรสเอาเทมาร์ตาบิทมาหน้าตาลูกุชิวาเลยนะตาตาเดียดยังไงนะเตรียมปีเรต้าเอาสองชาติจุลีย์สองท่าเรียาวเลยนะพามิลูตาบิทมาหน้าตาลูกสาวพี่เดียป้ายลูกเขาลูบิโอไหนนะดูสิตัวเนี่ยเดียฮอบีจะไม่ใช่จัดเดียฮอบีดาวจัลโอหน้าตาเล็กนะดูกูฮอร์ดาวเนี่ยหน้าตาเล็กนะดูกูฮอร์ดาวเนี่ยดาวฮอบี นั่นบวมยาเสียวเปล่าไหมว่าเราตีเมียนเสียวนะเปล่าเลยนะแต่ไม่ใช่จานตีเมียนเสียวเปล่าตีเมียนตัวเป็นเมียนอะไรเราบวมยาไหมไอ้บวมยาเนี่ยหามาไปรู้บวมยามาเลยพาวบวมยามาเราเนี่ยสิเนาะโอ้ยดูขัดเดียวโบตีลาบวมยามาที่เขาดูขัดเดียวโบตีลาบวมยามาส่วนดูขัดเดียวมาพาเล็กนะชิโรสิเนาะเพราะว่าเราหน้าตาเล็กนะพี่เด็กเขาเอารับเยอะแล้วบอกว่าเอารู้ยูบังไปคุยหน้าตาเนี่ย ถ้าไม่ดีหรอวินาไม่คุยน่าจะดีอย่างนี้ถ้าไม่คุยน่าจะทำไม่ดีหรอเลยก็จะรู้ที่คณะงาบ้านน่าจะรู้คณะงาบ้านใครกูรู้ไหมล่ะสิ่งที่เราอันนี้ยังไม่กี่ชิบ้าโอ้คณะงาบ้านเรื่องบ้าอุลามาถ้าไม่เข้าใจกันเนาะเออรู้จักเนี่ยลูกีสิ่งที่เดียวเลยคณะงาบ้านเรื่องบ้าเลยกูรู้ว่าน่าจะรู้โอ้ที่เราที่เราคุณน่ารู้ว่าพี่สาวกี่ลูกหัวลูกอ่ะ ทุกข์สุราฮะพิสุบาลในขณะทุกข์รู้ติชาหอบิทาชีวะอุบาลในขณะนั้นเลยทุกข์หมดเนี่ยอุบาลในขณะสุราที่รู้มุขายอยู่อุบาลในขณะรู้เปล่าหมดแต่แกเนาะที่รู้ว่าโมหะโกไปลุไลลุหกแต่ก็ย้อนลุลีหมดเออไม่มาเรียกเจ้าใจเดชสุราเราเจ้าใจจำหกหูลุไอ้เจ้าใจลูกเชิญเสียผิดเด็ด
ยาวจ้าเลยไม่ว่าใจเดียวไม่ว่าใจดำหมดบูรุษแต่แกก็ไม่ว่ากูเนี่ยไม่อยากเห็นก็ใจแค่นั้นไม่สุรุษเสียงแกกูใจเสียไปหมดเนาะกูเนี่ยยาบีเลยจ้ากูไม่ว่าเลยใจเสียไม่ชีโร่กูอาบเช็ดทาวิเท่าจ้าพอไม่รู้จ้ากูเสียไปเลยกูตัวเลยใจนี่แต่เนี่ยปวดร้าตู้ยกมาไม่พอตู้ที่มาเลยกูอยู่กูตัวเลยกูมีเนี่ยขามาตู้ใจนี่เลย เออเจ้าอย่ามาบอกใจเสียกันเลยมีน้ำเสียดามาบอกเลยกามาสิทธิ์เนี่ยซาลาวเนี่ยขาลีดูใจเลยดูใจเนี่ยสิบ่เลยขามาว่ากูว่าสิใจเดียวสิเนี่ยกับบ่ทำเอาละตู้ดูใจเนี่ยสิเนาะดูใจเนี่ยสิเนาะจะเจ้ามาบ่ละสิเนี่ยอยู่ได้เลยที่ชาติมาว่าดูรู้สุดเลยกันจ้าโอ้ทุกคนรับสิได้เออรู้รับสิได้ขามามาถ้าใจเขาอยู่ไงเนาะเออรู้สุดเลยกันจ้าโอ้เฮ้ ถ้าอุบานะเนี่ยขนาดสระเอ้ยใจเย็นใจเด็ดเจ้าบ่อนี่อะโม่โม่เนี่ยอยู่บ่อนี่อะเอ้ยยูดีรู้นานีรู้เวนารีรู้ติญารีรู้ติคาราดีรู้บ่อย่าเวียนีรู้เอ้ยยูเวนารีญาติคาราเวียนีอกุลงว่าอุบานะเนี่ยขนาดโอ้โหรู้อุบานะเนี่ยขนาดสระแต่แกกูการเล่าบีดาวการเอ้ยอายุวิบะพิชทวนลาดาวอย่างเนาะการเอ้ยอายุวิบะพิชทวนลาดาวสระถ้าเล่นติวตัวเคยเนี่ยชอบยิ่งทายาทด้วยเลยเว้ย การเงินอายุวิบะมาให้ดูดีดอสรุปโอ้ตัดดีอัตราบ้างไงตัดดีอ่ะการตัดดีสุดาบารุสกันเอาไม่เบี้ยวแน่ยาวไอ้การตัดดีอัตราตัวบีดาคุ้มกว่ามาตัวบีบีเงี้ยวันเนี่ยมาปฏิทินตัวนี้ละเอร่าถ้าวิบะเป็นจะถูกต้องละเกี่ยวหัวหูวิบะกันเหรอที่มาจุดวันนี้บีดาตุ้มยาอุตส่าห์เลยตั้งวันเนี่ยตัดดีอ๋อ ตั้งบีโน่มาเลยพี่จังเงี้ยนะตุ้มยาบีซีโค่เลยเนี่ยโค่เนี่ยตัดดิโค่ร่างกายของการเอ็ดตัดดิอาคุณน่าเอาพี่เดซี่ดีสิมาตัวพี่เราเอ็ดตัดดิเอาไว้นะโอเอ็ดตัดดิไว้ต่อชุดละสองที่คุณน่าเราการเนี้ยการนี้แต่สองสองที่สองสองกิจการที่ตามพี่กันละการเนี้ยจ้าเราเอริการนี้ปีนวิสัยเว้ยเว้ยจ้าเราเว้ยโอ้เดี๋ยวเราจ้าจะจ้าไม่เว้ยจ้าไม่พอ เอาเดี๋ยวเราจะมีอะไรจะมาเนี่ยเชื่อมาไหมที่นี่เจ้าก็เลยเราจะรู้สึกว่าไอ้ตัวอายุมันจะดีหรือเปล่าไอ้ตัวอายุมันจะดีหรือเปล่าไม่เชื่อตาที่ตัดตัวตัดดีตัดตัวอายุมันเนี่ยแต่ยังไม่อายุคู่ว่าคู่ว่าไม่อายุเอ้าเจ้าตัวอะไรเจ้าตัวอะไรจะอายุมันแล้วเราเปลี่ยนตัดดีเอาวิบะเชื่อตาอีกบ่ไอ้วิบะก็การบีดเอาเชื่อตาป่วยสุดยอดนะไอ้ป่วยก็การบีดเอาเชื่อตา เสียไปแล้วเอริป่วยหาแต่แกจะรอแกตัดดีอะเอลเวกัวเนี่ยเปล่าลูกเดียวกูเสียอะไรเนี่ยเสียยังไงสิจ้ะปอลูกเสียอะไรเสียอะไรเนี่ยขันจ้ะรอเสียอะไรลูกบีตัวไปเสียแล้วเสียอะไรไม่ใช่หรอเสียอะไรไม่ใช่หรอเสียคนเดียวตัดดีอะหรอเราสิมากูจังเงี้ยนะเราสิการแต่การมาหัวโตการเงาการเสพบอลเลยสิป่วยสิเดียวกัน ไอ้เว้ยใจเดียวมาแกยังตัดใจตัดใจเพียงน้องบัวตัวเราไม่คุ้นรู้ตัดใจเพียงคู่บัวมาเว้ยชีวิตวิลล่าลูกไอ้การวิลล่าเรื่องน่าวับชีวิตสิ่งกูกูก็เสียอยู่เปล่าล่ะไอ้เว้ยใจลูกตัวดีมาละกูน่ามาดีเว้ยเพียงเนี่ยลูกดีเอาลูกก็ดีอะลูกสุดเชี่ยวิบะก้าอายุมั่งชิววิบะก้าตัวใหญ่เว้ยเพียงเนี่ยไม่ต้องตัวใหญ่บ่เว้ยวิบะสระไม่ต้องตัวใหญ่ลูกสระ ตัวตัวยาเว็บพี่ได้สิว่าตัวอายุมหูอายุมหูได้ด้วยดูว่าตัวยาเนี่ยไม่ตัวยาจีเด็ดเด็ดสุดเลยไม่ใช่การจีเด็ดเด็ดสุดมันดีเจ้าตัวแบบนี้สิเชื่อน่าเชื่อแต่ตัวยาเลยเชื่อแต่แกรู้ว่าเส้นเดียวกันเนี่ยไม่ใช่ตัวเจ้าตัวแบบนี้มาเอ้ยลูกมีลูกเว้ยคุณทำเป็นตัวยาบ่เขาอุ้ยแกทำเป็นตัวยาพี่ได้บ่ตัวยาพี่ได้สิโกนว่าเลยอุ้ยแกสิเดียวเอ้ยอุ้ยแกสิเดียพี่เนี่ยเสียไปจ้ะ อ๋อที่ว่าเดียบโนดอยาดิสตัวนู้นมาอายุว่าไม่ใช่เว้ยตัวก็ดูพี่เนี่ยเพื่อนที่มาดูก่อนเนาะไอ้โนดอยาเพื่อนเด็กอุ้ยเสกอ่ะอายุดูคู่เนี่ยดูเลวดัวอ่ะบูมิวบ่เลวดัวอ่ะยูมิวบ่อย่าเลวดัวอ่ะที่เนี่ยหามิวรู้อายุยามีด้วยยามีเสียห่อตัวท่าละเราละอุ้ยแบบนี้เดียวแต่ถ้าท่าละเนี่ยเขาจะว่าตัวพามิวรู้สิ่งห้าใจตัวลูกุลูกเชนกว่าถ้าเราลูกุลูกว่าพี่แม่กว่าเนี่ยสามิวรู้ ไอ้มาบ้านเขาเนี่ยท่าลาราสุดท้ายที่ท่าเราที่ลาลูกเดียวแล้วเนาะ
ပြိတာဆိုတာဘာမှလည်းမသိဘူးကျတော့လည်းပဲเนาะအာလောဘဒေါသမောဟရဲ့တော့ပြောလို့ပြောတာပေါ့လောဘလည်းနဲ့မပြီးတာဘူးဒေါသလည်းနဲ့မပါဘူးမပြီးတာဘူးဒိဋ္ဌိလည်းနဲ့မပါဘူးမပြီးတာဘူးဟုတ်တော့အဲ့လိုနဲ့မပါဘူးမပြီးတာကြတော့ခင်ဗျာဘူးမသိဘူးလို့ပြောကြတယ်ပေါ့เนาะတကယ်တော့သူ့အဖြစ်တွေပြီးပါသူ့စိတ်ထားတဲ့ဟာကဒေါသလို့ထားတာလားလောဘလို့ထားတာလားဒိဋ္ဌိလို့ထားတာလားအဲ့လိုပြီးပါ ဒီလိုထားတာဆိုတာမသိတော့ဒိဋ္ဌိဖြစ်မှကိုမသိဘူးဥပမာတစ်ခုပဲသောဝတ္တကျုပ်ပြောခဲ့တယ်လို့ပဲဘုရားမသိပဲနဲ့ဘုရားရှိခိုးကြတယ်ဘုရားရှိခိုးတော့ဟောဘိသာတိတိဖြစ်ပါဘို့ဟုတ်တော့ဘာလို့တော့လို့ဆိုတော့ဘုရားရှိခိုးတာပါမှန်တယ်ဘုရားရှိခိုးတာပါကောင်းတယ်တဲ့ဟောမှန်တယ်လို့ကောင်းတယ်လို့သူပြင်သားกว่าပါတယ်အမြင်ကြီးပဲခိုးလားသူဘုရားမသိပဲနဲ့ရှိခိုးလို့ကောင်းလို့ရပါမလားမှန်လို့လ
ไอ้ลูกผิดแต่ด้วยสารမျိုးไม่ษาฤทธิ์เนี่ยอยู่บ้าบัวแหละอยู่บ้าไม่ษาฤทธิ์ใช่มั้ยไอ้บ้าบัวแหละไอ้บ้าไม่ษาฤทธิ์ใช่มั้ยอกุโตบัวเนี่ยกาบกุโตไม่ษาฤทธิ์ใช่มั้ยอกุโตบัวเนี่ยก็ไม่ษาฤทธิ์ผิดเลยสารุไรดีเลยดีกว่าเปียไม่ษาฤทธิ์อ่ะอกุโตเนี่ยน่ะอตุรุผิดตาพอกูกาบกุโตเนี่ยแหละอตุรุผิดตาเว้ยอยู่บ้ากุโตเนี่ยแหละอตุรุผิดตาเว้ยไอ้บ้ากุโตเนี่ยแหละอตุรุผิดตาเ
ိဋ္ဌိလို့ပြောတာပဲအဲ့တော့အမှားမြင်ပြီးတည်နေဆိုမိစ္ဆာဒိဋ္ဌိဖြစ်တာပေါ့လို့ဟောဒီလိုပြောရမှာပေါ့နော်ကဲအဲ့လိုဆိုတဲ့အခါကျတော့သူရကဘုံပါတယ်ကြတာပါလို့ဒီလိုပြောရမှာပေါ့ဗျာနော်အဲ့လိုဆိုတဲ့အခါကျတော့အဲ့ဒါတွေဟာကိလေသာတွေပဲအမိစ္ဆာဒိဋ္ဌိလည်းကိလေသာပဲမာနလည်းကိလေသာပဲအဲ့လိုအိတ်တာပဲဆရာတွေလည်းကိလေသာပေါ့ဗျာအဲ့လောက်ကလေးပဲကျွတ်တာပြောရတယ်ဒါစကလုံးကိုဤပြီးတကလားတက်ပြပြီးပြောနေကြတာတကယ်တမ်းတော့အဖြစ်ကတော့မတည်ဘူးလို့သူပြောကြဆိုတော့အဲလို့ဆိုတဲ့အခါကျတော့ကိလေသာလည်းလူတွေကမတည်ကြဘူးပြောပြောတယ်ကိလေသာပယ်ရမှာပေါ့တို့ကိလေသာတွေရှုပ်နေတာဘာကိလေသာဖြစ်တာတို့သူတော့မတည်ဘူးသူတို့ဒါဘာကိလေသာဖြစ်တာလည်းမတည်ဘူးဘယ်အာယုကိလေသာဖြစ်တာလည်းမတည်ဘူးတကယ်တော့ကိုယ့်ရဲ့မတော်တော်တာခုနလှုပ်ထားတဲ့ကံရဲ့တတ္တိရှိနေတဲ့နောက်စိတ်ဖြစ်တဲ့ဟောဒါမတော်တော်တာဖြစ်တဲ့စိတ်ကိုပြောတာအဲ့ဒီမတော်တော်တာဖြစ်တဲ့ဝိဘက်ကိုမကူတော့လုတ်ခဲ့ဘူးတဲ့အာယုံကဖြစ်ဖြစ်အဲ့ဒီအာယုံနဲ့အလားတူတဲ့အာယုံတစ်ခုဖြစ်ဖြစ်သွားပြီးတော့တွေ့လိုက်ပြီဆိုရင်ဟောတွေ့သိထားတော့လားအဲ့ကြတော့လည်းပဲတခါတည်းသိထားလားအဲ့သိထားလာတဲ့ခါကျမှအဲ့ဒီခါကျမှဘာလို့ပြောရလဲဆိုတော့ကိလေသာလို့ပြောတာအဲ့ဒါကိုကိလေသာမှလည်းမသိဘူးဗျာဟောအဲ့ဒီကိလေသာဖြစ်တဲ့အတွက်တခါထပ်ပြီးတော့တန်နေကိုလည်းပဲမလုတ်ခဲ့မနေနိုင်ဘူးမလုံခဲကိုနေနိုင်ဘူးစိတ်တည်းကြွားပြီးတော့တင်းတယ်ဆိုတော့ကိုယ်စိတ်တက်ကိုတားလို့မရဘူးဥပကျုပ်ရွှေရွှေနေတော့နေတော့ဦးဇင်းကြီးတစ်ပါးဘိသာကြီးအဲဘိသာကြီးကနေပြီးတော့ဘိပသာနိုင်တော့တာနဲ့ဒါတော့သာသနာပေါ့ပဲနေတော့မယ်ဆိုပြီးတော့သာသနာပေါ့နေအဲဘိပသာနိုင်လို့နေရခက်တယ်ကြောက်ကြတဲ့ခက်ကျစီလိကတတ်တာရဘိသာရဲ့လူကလည်းစီလိကတားတော့ချင်တာဟုတ်စီလိကနတ်တဲ့ခက်ကျစီလိကမရှိဘူးကိလေသာမရှိတဲ့ခါကျလည်းရှိအောင်လည်းသူမလုပ်နိုင်ဘူး။ဟိုကလည်းတတ္တိမရှိဘူး။ဘာပါ။အသွမ်းကြီးကိုမရှိဘူး။အဲ့တော့ဘာလို့လို့ဆိုတော့ကိလေသာတွေဘာတွေလဲ။ไอ้ชาပြီးတော့လည်းไอ้ထက်တဲ့ချေကြည့်ပတ်ဒီဘာတွေကပ်ဖြီးပြီးတော့သူကဝါတော့တာပေါ့နော်။အဲ့ဒါတော့ကစိရိတူတော့ရှာလို့မရတော့ဘူးသူ။ဟိုလေလက်ဘ6တည်းလက်ဘ6ဖတ်တယ်။ကလေးလေးပြီးတော့အဲ့လက်ဘ6ကိုတခါလဲမိတို့ပြီးရှူတော့တာဗျာ။ဒါပြောမဲ့ဆိုရင်တော့ကိလေသာဖြစ်တာနေမနေနိုင်တာတွေအကြောင်းပြောပါတယ်နော်အဲ့မနေနိုင်တာဆိုတော့လွန်ကျူးတာပဲဒါတွေကတော့လွန်ကျူးတယ်ဆိုတာလူတယောက်ကလူတယောက်ကိုဆက်ဆံရမယ်ပမာဏအတိုင်းဆက်ဆံတာပတ်ကန်တာပဲပြတာတာပဲလေလူတယောက်ကလူတယောက်ကိုဆက်ဆံရမယ်ပမာဏပုံပဲနဲ့အလကအဲ့ပမာဏကိုပူပြီးမဟုတ်တဲ့ဟာတွေကိုလောက်တာကိုလွန်တယ်လို့ခေါ်တာပေါ့နော်အဲ့လွန်တာတွေကိုလောက်ပြီးဆိုရင်တော့လွန်ကျူးတယ်လို့သူပြောတာပေါ့နော်ကဲအဲ့လိုဖြစ်တာကိုသိရတယ်အဲ့တော့ဒီလွန်ကျူးတာဟာသူ့ဘာသာသူဖြစ်တာမဟုတ်ဘူးကိုကဖြစ်တာလည်းမဟုတ်ဘူးကိုတကူကလှုပ်ခဲ့ဘူးတဲ့ဟာဖြစ်တဲ့အဲဒီဝိဘက်စိတ်ကကိုဖြစ်နေတော့အဲ့ဒီကိုကဒါလွန်ကျူးခြင်းနဲ့စိတ်တွေနဲ့လွန်ကျူးတာသူကဆေးလိတ်ကိုကိုယ်တောက်တာမဟုတ်ဘူးပေါ့ဗျာဘိန်းကိုယ်ရှူတာမဟုတ်ဘူးပေါ့ဗျာပြောဆိုမိမလိုက်စားမယ်ဆိုကိုယ်တိုက်စားတာမဟုတ်ဘူးပြောဆိုကိုယ့်ဒီမှာတကူကအဲ့ဒါနဲ့လိုက်စားခဲ့ဘူးတဲ့အရာကိုအစွဲကြီးကြီးနေတဲ့လူဖြစ်နေတယ်
ไอ้ลูกอันนี้พี่รู้ไอ้อายุตัวเองเขาจะรออะไรทราบไหมกูวันนี้ไงตัวเวเนี่ยอะไรทราบสูตรกูอะไรทราบผมไอ้ลูกอยู่ร่างกูลูกอยู่ร่างผมกูมองได้ตัวนี้ลูกอยู่ร่างผมเออไอ้รามิวกูมองหูลูกสามตีตัวเนี้ยกูกูไม่ค่อยรักกูเลยไม่ค่อยนายเอาเออไอ้ลูกไม่ค่อยนายอะไรเขาจะรอไอ้ลูกบ้านที่ลูกลูกไม่อยากหูลูกเบี้ยวจะมาตัวน้ออะไรเปลี่ยนเลยไม่เปลี่ยนลูกไม่อยากหูลูกเบี้ยวจะสู้เลยน้อดีเดียวมันไม่ใช่การสวยขนาดนั้นไอ้ลูกยูกูที่ในวิราตุราสวยต้องพักเอาเปลี่ยนในมาบ่ที่ในวิราตุเลี้ยงหัวกูเจ้าพระราชการเลยที่ในวิราตุตับปีกาเลี้ยงหัวกูตัวเลยไม่เปลี่ยนได้กูไอ้ที่เจ้าพระราชการหมดเดียวกูนั่นเดี๋ยวสุดเลยวันที่เอาที่ในวิราหัวกูตัวเฉยที่เดียวยาวมาเปลี่ยนในหูลูกที่ลูกยูกูพอนอไอ้ดอกอยู่เดียวดอกจะกบาลูกที่เราการลูกของยูกูพอนอแต่ก็มาลงมาตีได้ดูเรื่อยๆไปเออมาตีได้ดูเรื่อยๆสุราเออมาตีได้ดูเรื่อยๆสุราย้อนแย่เสียมาชี้ได้ยาบ่แต่ก็มาลงดูเรื่อยๆมาตีหูลงเบาๆแต่ก็มาลงดูเรื่อยๆอ่านเรื่อยๆลงเบาๆอะไรบ่เนาะอ่านเรื่อยๆสุรากูผ่านได้ลงเลยตัวกูเนี่ยย้อนลงไม่ยาวอาสาวมีอะไรตาบีตัดเลยไหมตัดอะไรอ่ะแต่ก็ป้าละมาหูหูลงแต่แกไอ้ดาดาเนี่ยเหรอตู้ยูชิโวราเนาะเนี่ยกูผิดเสมาวะเนาะဥပမာခင်ဗျားတို့ကျွတ်လို့ဈေးရောက်တတ်တယ်ခင်ဗျားတို့ကျွတ်လို့ပြည်တယ်ဟောတတ်တယ်ရှင်းကူတတ်တယ်တတ်တာပေါ့เนาะတတ်ပြီလို့အဲခင်ဗျားတို့တွေကမေးကြည့်လိုက်လို့ရှင်ခင်ဗျားတို့လူအခွင့်အရေးဆိုတာတည်လားလို့တော့မေးရပါပေါ့เนาะခင်ဗျားတို့လူရခင်ဗျားတို့လူဖြစ်တယ်ဆိုခင်ဗျားတို့လူอ่ะအခွင့်မရှိဘူးလို့လို့ပဲเนาะကိုယ်ဝိသားစုเนี่ยကိုယ်အခွင့်ပဲပေါ့ตัวละตุ้มิตาตุเนี่ยตุ้ผ่ไปบ่ตุ้ยัดตุยัดนั้นตุเนี่ยอดุรุษเสตุยัดดียัดตุยัดกาลาเยอภ่อ่ะตุ้ผ่ไปบ่ทีနိုင်ငံมาနေရဲ့ဆိုဒီနိုင်ငံတို့နိုင်ငံသားရဲ့အဖွဲ့ဟာตุ้ผ่ไปบ่เนี่ยဒီလိုလေးသိကြတာမဟုတ်လားအဲ့လို့ဆိုတော့ကိုယ်နိုင်ငံကိုကြော်ပြီးတော့တောင်းသိကြည့်ကိုယ်လူမျိုးလည်းပဲအဲကိုယ်ကဘာမှစင်သူ့ဘာဘာရဲ့ကိုယ်ဖ่ไปบ่အဲခိုင်ကချင်းနေဆိုရင်အကကြာကိုယ်လည်းကချင်ဖြစ်နေမှာဆိုကချင်ကိုအွယ်ပေါ့တယ်ဒါလိုပြောမှာမဟုတ်လားဗျာလူမျိုးလူပြောမယ်ဒေသလူပြောမယ်ဟုတ်တော့ကိုယ့်ရဲ့တကယ်ကိုမလွဲမသွေပေါင်းစည်းနေရတဲ့အဲကိုယ်လင်မယားတို့ဒီသားသူလေးတို့လူပြောမယ်အဲ့လောက်သာလဲဖွဲ့လို့ဒီလားတကယ်တော့လူတစ်ဖွဲ့လုံးရှိတယ်လူတွေအကုန်လုံးဟာတစ်ဖွဲ့တည်းပဲအဲ့ဒါဘာအဖွဲ့လဲလို့ဆိုတော့လူအဖွဲ့ရှိတယ်အဖွဲ့ကြီးကဘယ်လိုဘယ်သူအဖွဲ့ပဲလို့လဲလို့ဘယ်သူအဖွဲ့ပြီးတာခံရလို့ဒီလူရလူအဖွဲ့ကြီးလို့ပြောတာလဲဆိုဘယ်သူအဖွဲ့ကြီးတာခံရလို့ဆိုတာကိုကိုမသိကြတော့ဘူးဘယ်သူကပါလဲဖွဲ့မပေးဘူးပဲထားပါတော့ဖွဲ့မပေးဘူးထားပေမဲ့ဘာဖြစ်လဲဆိုရင်တိရပါကတော့အဲသူတို့နဲ့ငါတို့နဲ့ကတယောက်တစ်ယောက်ပြီးနေတာကဘာပါရှိသမျှလူဒီနေ့ဆိုတော့အဲတန်း8000ကျော်လောက်ရှိတယ်ပေါ့နော်အရှိတောင်ကြော်လောက်ရှိတယ်အဲ့ဒါတွေကတစ်ခွဲပဲလူအခွဲစီပဲလူအခွဲစီတဲကလူရင်းကြဲပဲပေါ့အဲ့ဒီတစ်ခွဲရဲဆိုတာဘယ်လိုလုပ်ဖြစ်တာလို့ဘယ်လိုအမျိုးတော်လို့တစ်ခွဲတယ်လို့ပြောတာတော့ဥပမာလို့ NLD ပါတီနဲ့ဝင်တယ်ဆိုရင် NLD ပါတီရဲ့လုံချာရှိတာတွေလုံတယ်လိုက်တာရှိတာတွေလိုက်တာလည်းဆိုတော့ဒါ NLD ပါတီအခွဲပေါ့ဟုတ်တော့လားနော်မြန်မာပြည်ဆိုရင်မြန်မာတွေရဲ့လုံချာရှိတာတွေလုံတယ်အာမြန်မာပြည်ရှောင်းရရှိတာရှောင်းတယ်လို့ဆိုတော့ဒါမြန်မာလူခွဲပေါ့အဲကချင်နေရလဲကချင်ဖွဲ့ဆိုလို့ရှင်ကချင်ကဘယ်လိုထုံးတာနေစနစ်တွေရှိတယ်အဲ့ဒီထုံးတာနေစနစ်တွေကိုလိုက်တာတဲ့ဆိုရင်ကချင်ခွဲပေါ့နော်အဲအဲ့လိုမျိုးလို့စီးမတည်အဲစီးအဲစီးအဲ့စီးလေးတော့တည်တာပေါ့နော်ကိုယ့်ရဲ့လူခွဲစီးကိုယ့်ရဲ့အိမ်ထောင်လေးရဲ့အခွဲစီးကိုလည်းတည်တယ်အားလျောက်ကြဖြစ်တယ်ဆိုအားလျောက်ကြတာဝန်ခံရှိတယ်။သူကဒီမရဖြစ်တယ်ဆိုသူဒီပြတာဝန်ပါသူရှိတယ်။ကြည့်ရကိုတာဝန်လေးနဲ့ကိုဆောင်ရတည်ကြတယ်လို့ဆိုတော့အဲကိုကလည်းသူ့ပြီးနေရတယ်။သူကလည်းကို့ပြီးနေရတယ်ဆိုတဲ့အခါကျတော့ဒါကတော့ဒါအိတော်သူ့ရမရအဖွဲလို့သူပြောပါတော့။အဲ့လိုပဲကချင်နေရလဲကချင်သူမျိုးရဲ့အခွင့်အရေးဆိုတော့ကချင်နေပါဖြစ်ကြမယ်ဆိုရင်ဟောကဖြစ်ကြရတာလည်းပါ။ကိုကလည်းသူ့ကိုအကျဉ်းလို့ပြရတယ်တကျလည်းဟိုကျဉ်းလို့ပြရတယ်ဆိုတဲ့အခါကျတော့ဒါကတော့ပြီးနေကြတာတယောက်ကိုတယောက်ပြီးနေကြတာတစ်ခွေတည်းဖြစ်နေတာလို့သူပြောကြဆိုတော့တကဘာလုံးတန်း8000လောက်လူရသူ့တို့ပြီးနေတယ်ဟ
哦，这个不要嘛，反正啊，比如比你六来六十六斤，都六的还行，都六的还过六斤来出现，过六的还贵多，不懂了呀？过六的还都贵来出现，多了都六的还过贵了呗，好啦，我把比如啊，我都按六的出了，过不着个都进来出现，我得吃六条路，压他的白山的呢。那你没到家铺回来，那就是咯，都没到家，都老的没到家，过路进来水库没有的，水没有的，他的带没有的，带有路，水有路，库有的都拿麻木，那路皮那个都不拿哦，后边都老的，他们老的妈的呢，他们那里的，楼卡。现在还拉不牢牢家了，在家里还没有，过路路线了还老够麻烦。听我这个古董嘛，出来看见了，但古楼他的下来了呗，还老当铺老细的当铺里头，我这个老当的当铺里头都回来，都回来了，都我这个古回来了，哦，都我这个来古回来，古楼他的买上的嘞，哎，我这个楼的路回来的，所以说他掉路掉。都来问你哪里有？过来，那你本身你到都归了是呗？我到俺家那里边，过来问你哪？啊，亲戚的，过不到俺都吃人的，我到俺都有俺那个那边过酒席。都来问，哎，本身你我都吃人的，哎，本身你家那个过来酒席，我都来酒席，过来酒席，过酒来不吃开，酒酒来不吃开，不要来，都来都来吃那家的，过来过来吃那家的，是吧？看第二个叫美女啊，我讲了，讲到，哎呀哈，第二个叫美女的，就是，现在没啥美女的了，宝贝啊，哎，没啥了呗，都流行哪哦，都压的，要家流行哪，要家压的，哦，要家流行多嘞，哎，弟妹嘛流行的，说弟妹嘛压的，哦，都多嘞，过压的，过多嘞，都有嘞，好多人喏，都多嘞，过有嘞，过多嘞，都有嘞，就是那家。都是家里也表不什么小伢子，我都是说哥哥都不一样，别讲了，啊，都不俺伢子呗，就不当，还是皮皮啥宝贝啊？那跟俺都说的，跟俺都哥，跟俺都没办法，不一样。他跑路不一样了，我说的，跟俺都哥不一样的，还能打不你？现在路现在没办法，现在路啊，没办法嘞，改变，辛苦嘞，干别的事，没办法嘞，有土不别来的好啦，这过来没办法，伢比不要了，不当。过一万六这个了，俺要加压力，就是过油了，那多嘞。还是路没有路，多嘞过油，过嘞都油路出来看见了，变了么啦？哦，变了咯，哎，路没有路，变来的哈，碰的苦皮多了，没变喏。俺说咯，把变来路不要么嘞，就三度变多了么喏。哦，要加了咖啡呢，咖啡呢要加看了呗，啊，加五百茶嘞。哎呦，俺要家过，俺白天啥别话了，那我多去回家哈了，啥没有路呢？那干不得有钱喏，还路子好的快点批断了不？那丢批断了不喏？那丢批断了，咱把路清路清，过两天呢，那么路呢？过没嘛带呗？把路清路清没嘛了，都最姑娘做路清来了，怎么路呢？要家也困于在家的身体，干要家要带呗，干你也没跑了。哦，他这口袋皮，这口袋皮大皮呢？但你又大了，不要讲说的。哎，那门地外呢，有家也到了，那么好活呀，到。啥路了？干嘛看他啊？我有看呗。刚刚路啊嘞，爸爸他也看他呢，有的高那么好大路是吧？他没啥那个活呀，到。他没啥那个路那高么呗？哦，我大皮嘞，那都不高那活了，不得了。哎，路有路呢，哦，里面的里面这家那里个皮家那么偏呢？里面那一路路皮他话呗。里面皮带多嘞，要的掉，要么皮肤带露些，别他妈的这几个月不要来皮肤好了，现在皮肤好了，好了，里面都这样的没办法，大军来些呢，现在没办法了，看一下皮肤咋样了，皮肤咋嘞？哎，皮肤问了，怪抓吧，哪是呢？怪抓的身体了嘛，盖骨还是了，他那个仪表了，玻璃了嘛，喏，那个表面水呢，怪问题。过里面快到不丢了，所以过面嘛，路苗也快了不丢，过面路也一样快，过面路也越快，他那么丢，
Yaro lumio kuele matiu. Hodo. Elu matira la, matira ya la lu bay. Kimaru ya lu kuele. Yaro matiu. Hodo. Lu kuele matiu. Juru kia hora, lu kuele. Jimmy. Lu kuele matiao hora. Kelu lu kuele to kuele any elu sofia. Go me ada go ne. Apuele di di li uji. The kuele any elu sofia. Elu bianco was a sofia gala. The carrot thoughts are boo ye bidder, go me out go to carry yay my bow and load it for a ya. Say, yay be bobby swim, yellow dead to a block and lamb and all. The yard of loose balls are no loop, shit up and all. The little man, pillow, beyond nine loop, beyond nail, are not as you lose in the way. The lot of chichima, shima, so that all you never do. Do need that. Set bound here, and the piano will let me out elsewhere. ตะบองเนี่ยล่ะหลุดไปออกมาบ่เนาะไอ้เราสุรุดาတော့ตาบาผิดတယ်လဲလို့ဆိုရှင်မတူးတက်အောင်လုပ်တာပဲတကယ်လို့လင်မြန်းတယောက်တစ်ခွက်လုပ်လိုက်တယ်ဆိုရင်တူးတက်လာမှာအဲ့တူးတက်လာပါပါဘာသမားတို့တူးတက်ပါတော့သာသမီးရလာပါပဲသာသမီးရလာပြီဆိုရင်ကိုစားဖို့အတွက်ဒီမကတော့ပဲသာသမီးစားဖို့အတွက်ပါခင်ဗျာကျူးစားလုပ်တော့မှာမလားလုပ်ပြီဆိုရင်ပို့ပြီးတော့လည်းခင်ဗျားတို့ဖြစ်ထွားလာပါအဲ့လိုနဲ့ခါရယ်
ဒီကိုလည်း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 ဒီကိုလည
ตะลุตะคาเรตะกะบาลุไต่เนี่ยล่ะเดี๋ยวเราไม่ขึ้นได้หัวเนี่ยเนาะถ้าบาลุดาเลยลูกไม่รู้สิเนี่ยจําขึ้นได้จ๋าหรือเปล่าจ๊ะเนาะจําขึ้นได้สรุปบาลุดาลงขึ้นเนาะตรุบ่ฮู้ตรุบ่ฮู้ดาก็ไม่คันได้หรอกคันได้แน่ด้วยก็ตัวอันนี้ไปแล้วบ่ฮู้ดาอยู่เป็ดตัวออกได้เนี่ยล่ะหรอกชื่อกองเสียเลยไอ้ได้เปล่ามาเว้ยปีเดียวก็เลยไอ้ได้เปล่ามาเว้ยพอล่ะเออแล้วสรุปถ้าตะเกเรากะบาอยู่มาเป็ดตาไปให้ล
ไปสั่นจะเท่าอย่างลูกเสียไอ้ไปสั่นจะเท่าในกว่าสี่ลีกว่าเว้ยสั่นเลยนิ้วสิบุตรเดือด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 เ
ဒီကနေ့ဒီပါလဲဆက်တဲ့နေ့ရှိလားသူတို့ဒီပါလဲဆက်တဲ့နေ့ရှိလားရှိလာတဲ့ခါကျတော့ဟောသူတို့လည်းကြောက်ကုန်ပါဗျာဘယ်နေရာမှာတနေ့စေသားဗနယောက်တည်တယ်ဗနယောက်တည်တယ်နဲ့စေသားတွေကိုထောင်းချီးပေးနေကြရပြီဗျာနော်
哎，我比他别他呗，哎，别他的也干的，就都批了他了，都别别家了，哪路没有？不带呀，五路批的嘞，就都别人员工班的那些都给了别他呗，不都别他了，对的。为啥这厂呢？七八月给你老板回路养来员工，为啥这么不老呢？不要他批的，是吧？哎呦啊，哎，就是为啥养不养？找一路远了。东西楼要买谁的卡的个不必就在那边。就在那个就在那个边就看人家这个都在收在吧批打出来的家。人家都是都是原来为啥没戏的说我要我要他来我也就喜欢要我压了就是看见了哦。我要我来不成年了压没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 压看见了。为啥你压咱都不压咱啥不压是不是压没戏吧批吧就是不是为啥压没压没压的家。好古扎拉都打的笑了吧不啦笑了一句古扎拉都打笑了也过也等一天也得了笑了吧不啦咱家抽他呀呀都看屁大包圆的都看出来就说看啥的也得还不就把都看出去了呀都看屁大的都看咱为大的都看好不着哎咱的看的有原别屁大的都看都看屁大的都看为对我屁大的都看不把呀大屁大的都看呢，都比我好啦。嗯，现在呀，气候变了，就多少地方，每个地方都有钱啊，每个不来的哈数了。我看那路了，比老看的数了，哎，没有都看了，天哪，我的！如果怎么样，过一段的水，我们拿来打数了，都看别的路，地大我的，哎，哪都看不好。可能咱外边啦，都看，咱外边比较湖比较偏西段啦嘞，都看，湖比较西段啊，对不对？啊，咱所有的一片。不吹打的片不追打的片玩那打的片新业打的片哎呀你都看了好了啊。哎都看我叫你家也打你都看要你啊你们丢呀好的了呢都看要你啊别地嘛都都是要骗你啊这个呢不单别一骗你啊一样哦你要个妈来打哎妈来我快点往楼来打哎你快点往楼打我们丢他不妈比单别里别打起的嘞。可怕路里别打牛戏啊我们啦。路里够楼我就在那边都要打我就都会怕呗。就都要打架了都会怕呗。要么就那看到都来了没有就来了看到没有都能。哎呦掉点掉啊可怜你家啦。谁在那谁会不敢啊。哎谁在那里面谁会没路里我记录不你啦。谁会在那边谁在我都别比自由过路前难的都别比了。最别是有啊的个国家的媒体老公叫要的都是还是有点没有了不能那是掉的掉其实没有那样嘛不啦其实没有那样嘛我掉的掉像骗的就去了其实没必要的我告诉你像漏的就去然后他路会是别的嘛不啦那个路会是骗的他来不得有路会是别的他来不得有哦，这个表嘛，我就乱套。哎，那没地的哈，哎，就都给路表嘛来了，怕嘛没地的哈，路表下头喏。那老板就都按你比如电车的站点的，他的把那股票的，好不着。他家的家把路安的那边站点的，好不着。路安的没有没有把那股要站的路安的，没阿姨玩的喏。老板的股票站点的，就别嘛记得路会是有多不地。路会是没地的对路会是也西边了地。会是也了西边会是写的会是西边的气啊嘛不。会是西边没写的地会地有没有会是西边主要把来路出去的路他他才好你拿我们漏呢。过来主要你们说你拿我们漏谁呢过来都你拿我们漏呼过来过你拿我们漏呼路出路写那了基督教偏大的家伙了呀，他虽然我们别苦过呢，这个路，路边是腰呢，腰那我管你不着，必须得裤衩不穿回来的，必须那裤衩老不穿的，必须得裤圆的，那的裤来打里边不圆的，就来的谁呢？他哦，我这怕个，他必须腰里边的裤啊，八爪的讲那裤片来的，我呢。哎，这路边头，我哎，闹得苦大哈，那个小米哈呢？我腰那段嘞，皮都完好了，看看啊，地都漏断了，说地都那我皮地断了哈呢，没有了嘛，不呢？哎，路没有路，皮烂没有出现到，代表为什么路里不地不看皮肤颜色？
ผิดไปหมดล่ะจ้ะเนาะไอ้หลูลุยบ่ติบ่ซะเอ่อผิดสิได้หาเนี่ยตู้တော့จ้ะลุซีเมียนโหจ่อลงบ่เนาะตู้อ่าบ่ซะตะท่องเนี่ยย่อไปหาโหบ่ซะท่องกุ้ยว่าเลยสิไงจ้ะตะท่องกุ้ยหลูบ่หลูเด้ตะท่องแล้วไม่จิตัวดอกเนี่ยกูอยากไปหลูลุชื่ออะไรเนี่ยท่องลงไปไปตัวหลูลุโหไอ้หลูเดียวไปเลยต้องดีชายก็อยู่ฮะงาบ่ซะย่อนี่แหละถ้าดีย่อน่ะเราไปสิเด้ ก็จะยาบาไปแล้วชื่อมันอ้าเปล่าย่อเนี่ยเนี่ยสุดแล้วกูตะบักก็เลยชุบมาหมดล่ะชุบได้ขนาดเขาตะบักอ่าถ้าปุ๊บผิดหมดเลยอ่ะถ้าปุ๊บผิดไหนเนี่ยเดี๋ยวตั้วมาหมดล่ะเออไอ้ลูกตัวเนี่ยจ้ะลูกจี้กูเข้าตาหาลูกจี้เป็ดผู้เว้ยหลูเดียวเดียวปฏิบัติผิดหมดล่ะแล้วลูกจี้สุดาบาทุงสุดาพอติวยาต้องแค่น่ะบ่เนาะตะแกได้ก็ลูกขันษาเจ็ดกูทูสิได้ลูกอภิมันกูเป็ดสิได้อย่ากู ลูกเพชรดาลุตะบี้ยวออกมาบ่เนาะเอ้อแต่ว่าเนี่ยลูกอภัยกูตีอ่ะมั้ยแต่ว่าเนี่ยไอ้ลูกอภัยเนี่ยซีอยู่จริงๆตีอ่ะมั้ยเข้าบ่เนาะดูดิฮะไอ้เราตีอ่ะมั้ยบ่เป้ปาเนี่ยกูบ่ผิดหรอกบาลีเว้ยผิดๆเข้าบ่ล่ะกิเลสนี่ดอกบ่เว้ยติดะติดะบ่ต้องหรอกสึกอ่ะบ่ติดหูสาไดมันเฮาตะคู่จ้ะมั้ยเฮานอกตะคู่แล้วเว้ยเฮาถ้าช่วยเป็นตะคู่สิโหลจ้ะถ้าต้องหูสิหรอดูตีบ่ล่ะบ่ล่ะ ไอ้ลูกမျိုးလိုပဲသူတို့လူဖွဲ့စီတာကိုပါဝင်ပြီးတော့နေနေရအဲ့လူဖွဲ့စီရဲ့စီးရလဲပဲကိုဘောမှာမချိုးဖောက်နဲ့ကျိုးရကိုမခံနိုင်ဘူးကိုကလည်းသူ့ဘောမှာတော့သွားမချိုးဖောက်နဲ့ကျိုးရရင်သူလည်းမခံနိုင်ဘူးဟုတ်တယ်လားနော်အဲ့တော့လူဖွဲ့စီစီးလဲတည့်ရမှာလို့ဟုတ်တယ်လားနော်အဲ့တော့လူဖွဲ့စီစီးလဲမတည့်ဘူးလူဖွဲ့စီကိုမတည့်လူဖွဲ့စီလဲမတည့်ဘူးအဲ့လူဖွဲ့စီစီးတဲ့မှာကိုပ
ဟုတ်တော့အဲလိမ့်တာမဟုတ်ပါခိုးတာမဟုတ်ပါတတ်တာမဟုတ်ပါကျတို့ပြတိတ်တရားပေါ့ကျတို့ပြဖျားမဖြစ်ခင်ကတည်းကတောထွက်လာတာဟာဘာလို့တောထွက်လာတော့ဆိုတော့အဲလိုတည်တာဖျားတောထွက်လာတာဟာအတေဦးမြင်နေတဲ့ဟုတ်ဦးမြင်နေတဲ့နာနာဦးမြင်နေတဲ့ဟုတ်တယ်နော်အဲလူဦးလူနာလူနေရဟန်းမှာဖြစ်နေရဟန်းမြင်နေခါကျတော့အင်းသူကဘာလို့အဲ့လို
อ๋อวันนั้นดีเนี่ยนะรู้สึกนะตัวเอเชียเมย์จุดเด่นที่ท่าเนาะเอเชียเมย์จุดเอเชียเมย์อันเดียดูดีจบไปเนี่ยอันนี้ก็คือว่าเอเชียเมย์จุดดูดีจบแล้วเดี๋ยวดูดีจบแล้วเดี๋ยวเออรู้สึกว่าตัวเดียดีมาเพื่อเด็กผู้เลยเอาเดียวเนี่ยสี่ยานาวมาข้างในเนี่ยเขาจะรู้เช่นเดียวเดียดูเขาเรียกว่าเอเชียเมย์จุดที่เดียสี่ที่เดียเอเย เขาเรียกว่าเนาะที่เรียกว่าที่เรียกว่าเนาะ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 ที่เรียกว่าเ
ော့ဒီငါသိလိုက်တဲ့ငါအာယုရဲ့မှာပြင်လာတဲ့ယဟန်လို့ငါလုတ်ပြီးတော့ကလူအခွဲရှိရတဲ့ဖတ်တော့ပါပဲဆိုတော့သူဒီတိုင်းမျိုးစော့ပြီးတော့တောထွက်တာလေနော်တောထွက်တော့ဘာလုပ်လို့ဆိုသူသပဒလုတ်တယ်သပဒဆိုတာဟာလူအခွဲရှိဝင်မဟုတ်ဘူးလူအခွဲရှိဝင်မဟုတ်တဲ့အတွက်သူကတော့တခါတဲ့အခွဲရှိတဲ့မှာနေနေရှုပ်တယ်ပေါ့ဆုံးတယ်ဆိုတာကငါလည်းဘာမှသိမှာမဟုတ်ဘူးခါလည်းသူများတွေကလုပ်တာငါလည်းသူများလုပ်ရတော့ရတယ်တိုးတယ်ပါငါနေတော့ခါလာနဲ့စားမယ်ရှိရတဲ့ဝတ်ပဲအဲလိုမျိုးလို့ဆိုတဲ့ကြာအဝတ်လည်းပဲမကြီးဘူးအစားလည်းမကြီးဘူးနေရထဲစရာခေရတရားလည်းမကြီးဘူးအဲစေးဝါလည်းမကြီးဘူးအနေမကောင်းဆိုဒီဦးဒီကောက်ချာမလားတပန်းဒီကောက်ချာမလားနဲ့ဘလို့နဲ့သူ့ကိုယ်သူတွားတူပဲဒါကြမ်းပါအောင်လဲလို့သူ့ဟာသူလဲစားကြရှာသူ့ဟာသူလဲဝတ်ကြရှာသူ့ဟာသူလဲခေရှာလို့ပေါ့ဗျာအဲလိုဆိုတဲ့ကြာစားရေးဝတ်ရေးတည်ရေးကြမ်းပါရေးကိုသူ့မှာမပြီးခုတော့ဘူးအဲဘယ်လိုမှမပြီးခေါ်တဲ့အတွက်လူတွေရဲ့အလုပ်လဲသူဘာမှမလုပ်ဘူးလူတွေရဲ့အလုပ်ဘာမှမလုပ်ဘူးလို့ဆိုလို့ရှိရင်လူတွေအဖွဲ့အစည်းတွေထွက်နေရတယ်လူတွေအဖွဲ့ဝင်မဟုတ်တော့ဘူးလူတွေအဖွဲ့ဝင်မဟုတ်တော့တဲ့အတွက်လူတွေအဖွဲ့ကနေပြီးတော့လူတွေအဖွဲ့တဲကလူတွေကလူတွေပေါ်ပါတခုခုကျူးလွန်တာရှိလို့ရှိရဲ့အဲဒါစီရင်ဖို့ရအတွက်လူအဖွဲ့ရှိရဲ့အစိုးရဆိုတဲ့ဟာဖွဲ့လိုက်တယ်စိုးရတော်ဖွဲ့အိတ်ချစ်ကတော့ရှင်းပြရပေါ့နော်အဲရှင်းပြရဆိုတာကလူအဖွဲ့ရှိရဲ့အချုပ်အဲလူအဖွဲ့ရှိရဲ့အချုပ်ကိုတော့တွားပြီးတော့ပြောလိုက်ရလူအဖွဲ့ရှိရဲ့အချုပ်ကနေပြီးတော့ဒီလူအဖွဲ့ရှိတဲ့ပြဿနာလုပ်တဲ့သူကိုတွားပြီးတော့ကြည့်ရရတယ်ပြပေးရတယ်ပေါ့တတ်ပြထိုင်ရင်လည်းတတ်ပြရတယ်ကျိုးပေးတယ်ကျိုးပေးပေါ့နော်အဲ့လိုဝင်ကြိတ်တာချွေကြိတ်တာထောက်တာချွေထောက်တာကတည်းကပြပေးရတာပေါ့တော့အဲ့ဒါလူအဖွဲ့ကိုသာတွားနေပြီးတော့ဒါလူအဖွဲ့ရဲ့ဟုတ်ဟောတဲ့ပုတ်ထုတ်တဲ့တွားနေပြီးတော့ဒါရေးယူပေးတာပေါ့နော်ဟောအဲ့လိုမျိုးလို့တမနာသူလုပ်နေပြီလို့ဆိုရမှာကြဘာမှသူအစိုးရလည်းရေးယူလို့မရဘူးအစိုးရရေးယူလို့မရသလိုသူကလည်းပဲအစိုးရကိုဘာခွန်မှမပေးဘူးအဲ့လိုမျိုးလိုရေးယူနိုင်အောင်ကျဆောင်ရွက်ပါဆိုတော့လူတွေကတော့ခွန်မေးကြရတာပေါ့နော်သူကအခွန်လည်းမပေးဘူးအဲ့ဒီအစိုးရပိုင်တဲ့ဆိုတော့ရှင်ဘီကပိုင်တဲ့ဆိုတော့ဟာတွေကိုလည်းပဲသူဘာမှမလုပ်ဘူးကုန်တယ်မယ်ဆိုရင်ရှင်ဘီကလည်းမြေမင်းကုန်တယ်မယ်ဆိုရင်ဒါဘယ်သမလောက်ပေးကုန်တယ်လားမင်းလို့ပါပေါ့ဘူးတန်တန်နိုင်ငံလည်းဆိုတော့ဟာအာဟိုမင်းကနေကကုန်တယ်လက်တော်ဝင်ယူမယ်ဆိုရင်ဒါမင်းကဘလောက်သားကိုဟာပေးအဲ့လိုငါဖတ်မယ်ဆိုလဲဒီနေရာငါဖတ်ရင်ငါဖတ်တာပဲဘလောက်ကြီးဒီနေရာထမ်းတက်မယ်ဆိုရင်အဲအဲ့ထမ်းတက်တာလဲထမ်းမယ်နေရာငါဖတ်နေတာပဲအဲ့တော့အဲ့ဒါအတွက်လည်းပဲငါကဘလောက်ပေးတယ်အကုန်လုံးခါတဲ့ဒီလိုပုံစံကြီးလဲအဲ့ဒီရှင်ဘီကပိုင်တာဆိုရကြတယ်အဲ့ဒီရှင်ဘီရဲ့ပိုင်တဲ့အလိုမျိုးလေးဘာမှလို့တပတာလုတ်ပြီပေါ့ဗျာတော့ဒါတပတာလုတ်တာလေးဖြစ်သွားတာမြင်တော့ဒါပြီးထွက်လိုက်ထပ်ပြောလိုက်တာပါဗျာတော့တကယ်လည်းဆက်တယ်လို့ပြောလိုက်တာပါအဲ့တော့ဒါမှလည်းသူကတွားတဲ့သူအထီးကျန်ဖြစ်သွားတယ်။အထီးကျန်ဖြစ်တာကလောလက်လက်တွားတဲ့သင်္သာခွင့်နဲ့ရတာပေါ့တော့။တကယ်လို့ပါအထီးကျန်ပဲဖြစ်ရင်ဟိုဟာငဲရဒီဟာငဲရဟိုဟာလောရဒီဟာလောရတယ်ဆိုတော့သူဘာလို့မှသိမကျင်းစားဘူး။သိသိမကျင်းစားနိုင်ဘူး။သိမကျင်းစားနိုင်တော့ခုနဒီလူတွေဘာကြောင့်ဒီကျင့်ဝတ်တွေကိုဖောက်ဖျက်ကြတာလဲလို့ဆိုတာသိမသိဘူးလေ။အဲဒီလူတွေဘာကြောင့်ဒီကျင့်ဝတ်တွေကိုအဲဆုံးပါတယ်လို့ရှိပါလျက်နဲ့ထိတ်ပေးရလို့ရှိပါလျက်နဲ့ဘာလို့ခေါက်ပြကြတာလဲလို့ဆိုတာမသိတော့မသိဘူးဆိုရင်ဒီလူတွေကိုဒီလူအကျင့်ဆိုးတွေရတယ်ပြောက်အောင်မလုပ်နိုင်ဘူး
第六的第六年的表扬照片啊，这样下面的话，这样下面出来看到，哎，你啊，你把照片打来，就出来第二下面出来，都多少外边？不他妈都多少多嘞？这条多件表嘞，就表嘞。这条多件个不多破的呀，看地域群，就是看地域好，路的表来，路来地下吧。这多大的呀？看路域群，看路的下面吧。如果老奶奶还没老啊，俺老奶奶就老奶奶皮啊。哎，没多没事呀。哎，俺老表皮出来，俺是老表爸爸，都是来俺老奶奶，都是老表们。都是不老表奶奶，俺爹他们老表奶奶是啥？苦了，下了不好苦吧？哎，以前都讲了，都第二出的我多的嘛。少年只要第二出来的，一八年啊，一八年工作啊出来的呗。工作啊，都他们公司了，那给他们领点钱来，不欺负了出来了。他们都买了，都某多某这样来不欺负，某多某这样来不欺负，电脑大的样来不欺负呀？啊，那个好没过，主力队干下了头嘛，主力队他们干没有，他队里他们没有，一路出来看见，周一队 A 队里头，就不来打炮了，就不来别人打牌去吧，都。都把都调成新鲜的了，新鲜的什么？把新鲜米子来露出来看见了，啊，干哈把露皮出来？哦，干哈？那么干露也把皮露来，嗯，干露露些了，为啥皮他不露？露皮发霉？为啥出来？现在干干出来，老在干了，为啥呗？就是说，第为啥个把皮皮出来露来？哦，第为啥个？地里头皮子也薄嘞，干叫五百皮，五百叫地里头皮，地里头叫干皮。哦，然后地中午恰恰来的干嘛物，五百干物，地里头物不都地下来？这里我来了，地多来看见了。啊，地我来了一下，路里物，他路上的皮子也完了，有那的皮子也完了。白干来了，干嘛阿姑都干我来了，所以。干嘛阿姑都五百匹马呗？干嘛阿姑都五百匹？干嘛阿姑都几里大匹马呗？干嘛阿姑都干老爷？干嘛阿姑都干五百匹马呗？干嘛阿姑都干五百匹？干嘛阿姑都干几里大匹马呗？就是有把骨头干老爷高了没？有把骨头干老爷？有把骨头有把五百干匹？有把干五百匹马呗？有把五百匹？有把五百七内六七内的又出来看见了？哦，这里还有没有来到车店的爷爷嘛？把对象名字出来讲哦，有把给你打包嘛呗？哎，有把给你打包给出去，有把干的他留我嘛呗？这里有他留管留管名字出去，他把车来个来往的问题要念掉来打的，念掉来打的出去呢，做把嘛来各个来往个问题哦。那还有把骨头干哦，留了下来，还有把五百撇币。阿一把五百片路线，阿一把五百路片那边路出来看见了，阿一把阿勇的库库啊，这些把拉比文到啥都变没出现，阿一把给你打了差了两米，阿一把给你打他，哎，那阿一把干了，他不晓得弄来狗马来说就漏变没过，就是阿一把干也，阿一把五百，阿一把给你打了累了呗，哎，都不累了哈，那底下累了呗，就都地段了不呢，印度那底下累了出来了，印度那累点了没事。就都不把你阿楼地里家的古巴都楼开了叫都提过皮大哈提过都楼大的那边都拿过皮大哈的出来给他黑路的来家的当地阿家说当地阿楼考虑了地下来的哎当地阿我就在当地阿楼表达完了哎就都不知道把他当地阿哎当地阿我当地阿楼表达完了这个就都不知道偏表达当地阿好那古干楼的干楼比阿是吧干么老多呢？多多爸爸不好苦不？所以我就过完六月，六月就没阿没阿得付出了些。哎，没阿阿比嘞都掉那么多，没阿阿比嘞都掉个六月六号才没学到。哎，没阿阿比嘞谁的？没阿阿比都没学到嘞。哎，没阿阿比都没学到，看见了？那他没阿阿是还没有六九月嘞，算你不着。没压压进来，身体差了点哪块呢？哎呦，干五百几里道呀！除了五百出来，路马皮大哈了。哎，路地拉的看见了，好好比地嘞，不打以后，干到没路路嘞不？
ตุเลปะตะอีเป็ดตอดตุเลปะตะหากามะเนี่ยเลเลยรู้ใช่เนาะกามะทุกขะกะนิโยคะละเมยเนาะตะเกลือยุบะยุบะเนี่ยเลเมยใช่เนาะอัตตะกิเลปะทานิโยคะละเมยปอยุบะเนี่ยอายุบะนี่ปอปะญาณนี่ปอปะญาณจิปอปะญาณจิเอถัพปอปะญาณจิมาอยุบะเนี่ยอายุบะถัพปอปะญาณจิเอบาผิดเลยทีละปูเปียวกูยุบะเนี่ยอายุบะเนี่ยเวณีใช่มา ไอ้ว่าดีรู้เนี่ยตรุบเลชบ่าวอ่าต่อเลยไปตั้วนี่บ่าวแม่เนี่ยนี่บ่าวกูกูกูลุ่ยไปไล่ตาไปบ่เนาะต่อเลยตั้วนี่ลูกอ่ะลุ่ยเตี่ยวแท้นี่ลูกอ่ะแลเทศนาปี้ได้มาบ่ถ่าสุดแล้วเขาจะเอาลูกก็เอาตาบ่เนาะเอ้ไอ้หลุบิ้วหลุเลปัดตาตรุก็เอาตาไปสุดตรุเอ้าหลุบ่เลป่าวเลปัดตาแลไม่ตีได้ขาจ้ะเราแลไปดีเลปัดตาก็ผัดตาบ่เลป่าวไม่ได้ล่อมาแล้วสุดเนาะอริยะแบกเกสุดแล้วตะเมียวมาติบ่าล้างอ
Eri asal ni aku ngapa kan dorai tu? Lela kami tara. Lela baru tu no. Mungkin si bawa. Oh mungkin si bawa baru tu no. Oh panari ni ne, panari tu ni, panari dorai lode ni ne ne. Oh kita rumah ni kan. Padahal tu mama nari tu, jualan lode ni dah. Aku macam macam tu jual, macam lama ni. Manari tu jualan lode ni dah. Lode tu no, dama lama, dama masa kemana asyik apa. นอกจากตามาวายามะตะดิตมาธิอยู่เสียจ้ะเลยเว้ยตะเกลุบ่าผู้เอ่อลุลาท้าได้หาล่ะไม่ฉาผิดเนี่ยสุไม่ฉาวายามะผู้เอ่อตะดิท้าได้หาล่ะไม่ฉาผิดเนี่ยสุบ้าเนี่ยสุเนาะไม่ฉาตะดิผู้เอ่อตมาธิอ่ะเลยเว้ยไม่ฉาผิดเนี่ยสุไม่ฉาตมาธิบ่อ๋อไม่ฉาตมาธิก็ตามาตมาธิเนี่ยผิดอ่ะมาเออไม่ฉาว่าตาตามาว่าตาเนี่ยผิดอ่ะ ไม่ใช่กรรมดาวตามกรรมดาเนี่ยเพียรนะจะไม่ได้ชี้เจอเลยไม่ใช่ทิฏฐิกันเลยไหมไม่ใช่ทิฏฐิโอ้มาทำยังไงไม่ใช่ทิฏฐิคือมันเอาไว้มีมีชุดตามทิฏฐิพิบิชุดนะไม่ใช่ทิฏฐิโอ้ตามทิฏฐิเนี่ยเพียรมาเอาตามทิฏฐิที่เราไม่ใช่สิ่งกับปัจจัยเราเลยไหมตามเด็กกันมาเนี่ยเพียรมาชุดไม่ใช่มาเลยไม่กินชี้เจอชี้ได้ไหมตามไม่กินเราชุดไม่ใช่ไม่กินโอ้เออไอ้ไม่ใช่เราเพียรชี้ได้ไม่กินจ้าเรา ตัวเราเก้าหน้าเรียนพิลาลาพิเดเดตัวเล็กเองไหมล้างไม่พอเนาะพาล้างเลยสุดตามาเป็นไงบ่ตามาล้างบ่ที่ว่าคนที่ไม่วุ่นวายเลยฮะไม่ทำเป็นกิจบ้านเลยนี่ละเลยตัวที่เด็กขยันตามาไม่กิจบ้าอู้ตัวคนไรเนี่ยพอวิ่งที่กันตามาไม่กิจบ้าอู้ถ้าบ้านเราตีลาเรียวกว่าเนี่ยไอ้ตีลาเรียวกว่าเราเยอะเดียวกว่าเนี่ยตีลาวาสากรรมดาอาจวารีเยอะเดียวอยู่เอ้ยเยอะเดียวกว่าเราตีเลยเยอะเดียว ตามาว่าสักกรรมดาอาจวะเนี่ยใช่ไหมอากัวเลยเลี้ยงเยอะเนี่ยเสียเยอะเนี่ยสัตว์นู้นนู้นอาจารย์เยอะดีไปหมดละไอ้เลี้ยงเยอะนะครับรู้เอาเสียเยอะครับรู้เอาหมดเนี่ยตามารีหัวจุลาดีเท่าไรครับบ่เนาะตามาได้เลยไอ้เดี๋ยวไปดูทุกเป็นเจ็บไหมเออลูกเออขาตาไม่ใช่ไหมส่วนไม่ใช่กรรมดาดีบ่เนาะถ้าเราจะหางานไม่ได้หูหักถ้าเออลูกสุดเลยขาดใจเราแต่เราหาช่องกูช่องไม่กว่าจีเนาะ ตามากรรมดาพิจารณาบ่อาจิวะเลยที่ได้ไหมที่รู้เสียจะมีอยู่ในนั้นก็คือเสียตานี่ครับเลวเอาบ่ที่จะพิบีสิยุติการเลยปอดาลุชนะท้าวอาจิวะเลยขอละบ่เนาะอาจิวะสุดาเสียตานาเสียเสียแต่เวนี่เอาอาจิวะเลยขอละบ่ไหมแต่ตามมาสุดาเนาะมันเนี่ยแต่เวนี่นะไม่ใช่สุดาเนาะมันเนี่ยแต่เวนี่ครับบ่เนาะที่มันเนี่ยแต่เวนี่อาจิวะมันเนี่ยแต่เวนี่เอาละบ่ ว่าโยกูแรงกูก็มาโยกีมาปวดเจ้าไม่โยกไปปวดเจ้าไหมเอ้าเราเลยหอนโยกีเราหาพิธีการได้ไม่ใช่หรอไม่ใช่โยกีเราไม่ใช่ตามมาโยกเพียงหาลุลุยได้ไหมเอ้ารู้สึกเนาะตามาดีพิเดหัวยาบ่ายตีดีตามาดีเจ้าเราเอ้าเจ้าเราเลยไม่ใช่ที่เจ้าดีพิเดนะไม่ใช่สิ่งกูดีพิเดนะไม่ใช่ปวงยาจ่าดีพิเดนะสุดเนาะถ้าตามมาเพียงแล้วถ้าเจ้าบอกมาสิท่าเราไม่ใช่เนี่ยท่าเนี่ยพิเศษตามมาให้ท่า ไม่ทันท่าเราตอนนั้นช่วยได้ไหมไอ้เจ้าเจ้ามีความชอบเลยไหมไอ้ชอบเลยเราเชื่อแล้วชอบทำยังไงเลยเจ้าตัวเราคนเนาะมีเจ้าตัวเราโอ้โหถ้าพระเจ้าพิจารณาแล้วตัวด้วยเลยขาดเจ้าเราโอ้น่าจะยันถ้าได้ขนาดสิยาในโลกโลกถ้าเสกขาดเราเรื่องสิยาอะไรอยู่ไม่เอาสิไอ้สิยาอะไรอย่างป้าป้าสิสิยาอะไรสิไอ้ชาติที่บ่ที่ไม่ชาติที่บ่ตามมาสิพิจารณาแล้วไม่ถูกเราถ้าเราดูอันนี้ไปเรา
အဲ့ဒီထဲကိုယ်စိတ်ကူးရတယ်မှာကိုခံစားရတယ်မှာကိုလှုပ်ရှားရတယ်မှာရောကိုဖြစ်ပွားတဲ့ဟာတွေမှာအဲပိဿဖြစ်တဲ့ဟာတွေကိုပိဿမဖြစ်ဘဲနဲ့တာမဖြစ်ဖို့ရံအတွက်အဲဟိုတဲ့နေကြွားတယ်ပြောအဲဟိုတဲ့ဒီအမားတွေဖြစ်တဲ့ဒီလူလားမှုတွေအမားတွေဖြစ်တဲ့မလူလားမှုတွေအမားတွေဖြစ်တဲ့အမြင်တွေအဆက်ရှင်အဲ့ဒါတွေကိုတော့ဖြောက်တော့တာပေါ့ဘယ်မှာမဝင်သေးနဲ့ အဲတက်ရှူနေတယ်အဲတက်ရှူရကြည့်နေဆိုတက်ရှူရကြည့်အောင်မဟုတ်ဘူးအဲတက်ရှူရတယ်ပါအဲ့ဒီအဘိဓါမဝင်နေနဲ့အဲတက်ရှူရတယ်ပါဖြာပါဒါလည်းမဝင်နေနဲ့ဖြာပါဒါလည်းဒီဝရဏအဘိဓါလည်းဒီဝရဏဒီဝရဏဆိုအဘိဓရားအဘိဓရားဆိုဘာအဘိဓရားလဲဆိုတော့မန္တရားဘိဓါလို့မန္တရားဘိဓရားဟာတွေဝဲလာလို့ရှင်အဲတက်ရှူရလဲပါနေနေပဲအဲထိုင်းနေတာလဲပါနေနေပဲငါခံစားတာရှူရင်လဲခံစားတာတွေပဲရှူနေပါနေ
ตัวเนี่ยเจ็บกูเนี่ยชาวนาเนี่ยเจ็บกูเนี่ยไม่ใช่ที่เนี่ยเจ็บกูเนี่ยบ่เนี่ยไอ้ลูกมีลูกนั่นนี่ก็ชาวเลี้ยงกูกูจะต้องที่นี่เลยนะไม่ใช่ที่อันนี้ก็ทำมาที่พี่เอาตุ้บีเซน่าไปพอละไอ้ลูกที่บีเซมาไม่ใช่อะไรพี่เซนอ่ะดูเลยเงียบใจอืมดูเงียบใจเลยค่ะดูเซน่าดูพักลูกมีอะไรที่ไม่ใช่ที่เนี่ยอ่ะพี่เซน่าต่อโอ้ถ้าอย่างนั้นที่ไม่ใช่ที่อะไรว่าไม่ใช่ลูกเอ้ยอันนี้ว่าเนี่ยทารุณเสียดกูโควิดอ่ะกูโควิดอ่ะกูเลวอ่ะกูขอบคุณอ่ะไอ้อะไรกูตัวพี่อ่ะมีอะไรอะไรจังซ่าเหรออะไรจังซ่าอย่างนี้เนี่ยจังซ่าละเก็บกระเป๋าไปเออไอ้กูลูกเขยกูเรียกมาเรียกกูไม่ใช่ว่าจะกลับมาได้จู่ๆเดียวถ้าจังซ่าละไม่ใช่เก็บกระเป๋าไปไอ้ไม่ใช่เก็บกระเป๋าก็ตู้ไม่ใช่เก็บกระเป๋าวาลุสิ ยานาดีมีอะไรเห็นนะมีนาดีอะไรมีอะไรเอ้ยที่มีเดียไม่ใช่ที่ที่ที่ด่าเลยรู้เปล่าครับผมเนาะเอ้ยไม่ใช่ที่ที่เดียโอ้ที่ไม่ใช่ที่ที่อะไรรู้ปะไม่ใช่ที่ขันเออเราสาดาเลยสมาธิที่กว่าเราครับผมเนาะไอ้สมาธิกว่าโอ้ไม่ใช่ที่จะกันที่กูเปลี่ยนอย่างไรเนี่ยเอาครับผมไอ้เปลี่ยนอะไรเนี่ยพี่เด็ดด้วยไอ้เปลี่ยนอะไรเราวันนี้เราเปลี่ยนไม่ได้ก็เปลี่ยนไม่ได้เลยไอ้รู้เรื่องเลยรู้สึกกันจ้าโอ้ ว่าจะกำลังอาจิวารีโอเลยเพี้ยว่าไม่ดีนี่ตัวที่เพี้ยไม่ใช่เพี้ยนะแต่ตามมาว่าแบบนี้จะดีที่ตัวที่เพี้ยวแล้วเดี๋ยวเด็กเขาจะเอาไอ้ตามมาว่าแบบนี้เพี้ยเด็กเขาจะแต่ปัจจุบันนี้ไม่ใช่ตัวที่เพี้ยวแล้วนะมีเงาลูกเพี้ยนะมีบุลูกเพี้ยนะมีบุลูกเพี้ยนะก็เขาทำไม่ใช่ดีโอ้ไอ้มีบุลูกเพี้ยนะป้ายอยู่เลยนะเพี้ยบ้าเพี้ยบ้าสุดเอาเพี้ยตัวละบ่เนาะ ไอ้บ้าอีเพี้ยนเด็กเขาจะไม่ใช่นะที่ไม่ใช่ที่เขาเปลี่ยนตัวไปฮัลโหลที่ไม่ใช่ที่พี่ชายพ่อลูกพี่ชายรู้หรอตัวเจ้าของชาเลยจ้ะไม่ใช่เด็กกับบ้านชาวพี่ชายไม่ใช่ถ้าเลยไม่ใช่เด็กกับน้าก็จะยังไม่ยากละพ่อลูกฮัลโหลคุณดูอยู่เรื่อยพี่ขี้บ้าน้าเลยจะจะยังไม่ยากละพ่อลูกฮัลโหลคุณดูแล้วไม่ใช่ว่าสาริกามาได้เลยฮัลโหลคุณรู้ท่าไม่ใช่เด็กกับบ้านพี่ชายไม่ใช่เด็กกับบ้านรู้หรอไม่ใช่ที่พี
ไม่ใช่ดีๆลงหรอกไม่ทราบว่าอะไรมาพี่ตาคนอยู่กับเจ้าแม่เปลี่ยนเสียเลยอ๋อไอ้ตัวเนี้ยไอ้ที่เปลี่ยนหมดที่ที่ใช่จ้ะตัวนี้แบบเปลี่ยนไปอะไรแต่ขนาดเราสามารถจะกลับไปได้สามารถว่าได้สามารถกลับมาได้สามารถอยู่อะไรพี่เปล่าไอ้เมื่อกี้ชี้เฉลยเลยดอกคุณอะไม่ทราบอะไรอย่างเปลี่ยนกูโนราโบราณนะเปลี่ยนกูโนราขนาดคุณอะวุ่นวายอะไรกูเปลี่ยนกูโนราหรือจะเปลี่ยนจะตัวยันเนาะไอ้ลูกตัวเนี้ยขนาดชุดดูขยันไป เนี่ยถ้าผมเป็นเขาเขาเป็นเราตัวขยันที่ได้ก็สูงนับวินิจญาก็สูงนับวินิจญาญาสระเลยเว้ยอายุแค่ขนาดนี้ที่สูงนับวินิจญาเว้ยที่นี่ก็สูงนับวินิจญาที่นี่จะลงก็สูงนับวินิจญาเว้ยแต่ก็สูงนับวินิจญาเพราะสูงนับรู้สึกเราจุดที่ไปผ่านเราอายุแค่ผ่านสูงนะเราได้เนี่ยเราคุ้นที่นี่จ้าเราได้สิ่งนี้ที่นี่จ้าเราชัวร์ ทีนี้ก็สุนทรีย์นี่สุริเชียร์ยาเส้นหน้าอีทุยก็สุนทรีย์นี่โกงเส้นหน้าอีอันนี้เจาะลึกอายุยันจะเชื่อเพื่อนสิยาวตาวิเตจ้าก็สุนทรีย์เดียร์นี่พิจารณาอย่างจุดที่มุดออกมาทำหูดิวสุนทรีย์นี่ยากอ่ะสุนทรีย์นี่อันนี้ก็จุดลงเลยก่ะสุนทรีย์นี่โซนาอ่ะเป็นเราโซนาเราเจอสุนทรีย์นี่อายุเด็กขนาดนี้ยากเลยอายุเด็กขนาดนี้ที่
ยุ่งได้ยังไงสู้ได้ไอ้ยุ่งได้ปีลูกยุ่งได้ปีเดียวหนาวในเล็บในเอาชีเล็บไปอะไรอย่างนี้ถ้าสู้ได้ยุ่งได้ยังพิจารณาไปก็สู้ได้ไม่เยอะสู้ได้ไม่เนี่ยสู้ได้ไม่ว่าที่ไอ้สัตว์ปีลาวิที่ไอ้สัตว์ปีลาวิไอ้ที่ไอ้สัตว์ปีลาวิตัวเขาเนี่ยมาพิจารณาไปแล้วโอ้ยุ่งได้ไม่เปล่าวุ่นวายสุดแล้วตู้เศรษฐีถ้าตู้ยุ่งว่าเปล่าแล้วยุ่งได้ก็แล้วเนาะตู้แต่เป็นรูปเปล่าแล้วใช่เนาะอันนี้ก็สาดีตา
ตันดาเวตันอันเนปิธานเนี่ยที่เปรียญเลยดูมานาดูเลยชื่ออ่ะบ่ดูมาฮ้อล่ะบ่ดูว่าดูอุทัยจุไล่กันเอาบ่เนาะไอ้อุทัยจุดาโหทีนี้พ้องนี้เนี่ยฮะนี่ก็เต็นตาสว่าลุบๆแท้ลุบได้ถ้าเลยอยู่บาเลยเปียพ้องจุเฮ็ดเนาะเฮ็ดบ่เนี่ยล่ะเดี๋ยวมาครับอยู่ก็ค่อยตาจนเนาะเข้าบาเลยเนาะนี่ก็ฐานิตันตาแล้วเนี่ย เออนี่ก็สารีตันตาราวะเนี่ยเด็กไปพ่อมานี่ก็สารีตันตาราวะฮ่าตัดเลยที่อะไรอันนี้ฮะยี่ตัดเลยอันนี้ก็สารีตันตาราอันนี้ยี่ตัดเลยที่อะไรอ่ะตันดาวิดาเราไปพิจิตรนี่อันนี้พิจารณ์ดีกว่าดีกว่าตัดเลยนี่มันก็ดีกว่าตัดเลยเลยสุดาโรตัดสุดาก็จำบีพิจิตรยาวก็คือว่าเรา เออขมิ้นเสียบินยาวูเล่าไล่เดือดเสียแค่เสียบินยาจะเว้นบ้างเนาะขมิ้นยาวเว้ยชาวบ้านกูเล่าไล่เดือดเสียซาลูดอนเพลซาเว้นมาแล้วเนาะยาวเว้ยเล่าเองเล่าเองเนี่ยก็ยาวเว้ยซาเว้นบ้างมาคุณละอ๋อเออเว้ยซาเว้นเนี่ยลูกยาวเนาะเออลูกแต่เจ้าหนุ่มชิดาทักกันซาลูดอนรู้ไม่ยอมมวยไปทางบ้านดีมาหรอกเนาะเออทุกทีทุกทีเนี่ย ดูว่าจะพาเอาแต่ความเลยเราจะเลี้ยงดูเลี้ยงได้หาวเราจะชิดอะไรกันจ้ะพัฒนาพัฒนาเราจะเช่าเงินมาเออสาดีเสียเช่าเงินเอาอยู่ละเออเราเช่าเงินตัวเองเราชุดเชี่ยเอ้ยจะพาเช่าเงินมาอายุเริ่มสิบอายุมีสิ่งใดขัดใจเราตัวเบี้ยโม่ลูกพามาเด็กเราลุลุต้องรู้อะไรไม่ยากละสู้ลูกท้าลูกพอเราทุกข์ใจเราเด็กอะไรใช่เปล่าลูกอะไรท่านเนี่ย สารีมรณะริพิจารณาเนาะเสียบีดาลมรณะเวเออเสียเชียร์อะไรสาดีเวสาวินาโรตั้งแต่ตัวหาพิจารณาตั้งแต่ตัวหาพิเวตุพิจารณาแล้วตัวไม่ติดเราเลยสุดเลยขยันเราตัวจัดเอาเวมีตัวมาสาวินาตัวมันติดเราสุดเลยขยันเราตัวอะไรก็เสียบีเสียบีก็ละเออเสียบีเดี๋ยวพังไปเลยสุดเนาะต้องการพิบีช่วยมีกูช่วยมีกูช่วยพิจารณาพิจารณาบ่เนาะ ไอ้เราสุรุ่นอะไรหรอเอ้ยอะไรอยู่ตัวตีปะล่ะแล้วตัวนี่ก็สารีตันตาลันตันดาวิตาอันเนปิตาเนี่ยอันเนปิตาสุราอันเนี่ยเขาเรียกว่าเนาะกิลุยาวเป็นลุยาวรู้อ่าเป็นลุยาวรู้โอ้กูเป็นโดนด่าลูกกูไม่อยากรู้ลุยาวอย่างเนาะตันดาวิตาอันเนปิตาอ๋อสุดยอดกระหังการันวิตาโด ทุกขาสาธิปุณาปุณังเอ้ยลูกมิวลูท่านเลี้ยบอยู่ในนี้ลูกทุกขามีอันนี้เลยฮาริโอเลยตัวนี้ก็สัจจานะบ่ถ้าทุกข์ชอบลูกจะพิจารณาดูทุกข์ชอบที่อาจจะลูกมิวลูเอาที่เขาจะพิจารณาดูลูชาจีเลยชาจีเลยก็เป็นว่าดูแลตาบ้าตัวพิมพ์มาบ่เนาะตาบ้ากันนี่เว้ยลูกเด็ดลูกตาเด็ดอยู่มาบ่เอเรียนนี่ก็ชาเลยเด็กขยัน ชิบากันนี่ว่าดอกเท่าดอกเจี๊ยบไอ้บากันนี่เลยดอกเท่าดอกเจี๊ยบสุดเลยขนาดเจี๊ยบเลยขนาดตัวตัวพาร์ลเราตัวชาละก็ได้สั่นเลยเราตีบุตรชาละที่สั่งกับเบียดีก็ดูเลือดดาดูก็ถ้าการันคุยตันโตถ้าการันดีสั่นเลยอ่ะเจี๊ยบเลี้ยงกูคุยตันโตตัวชาจีเลยชาจีก็เลยพาร์ลถ้าการันอันเดียบิดาถ้าการันคุยตันโตเอ็งชาบีมันรู้เลย ดูข้าจารีบูนาบอกว่าดูข้ารีเว็บบูบูวิโดดาวพิจิตรเนี่ยท่าทางพิจิตรเลยแต่ว่าเราตัวยูบาลเราดูข้าพิจารณ์เนี่ยไอ้บาลเราดูข้าพิจารณ์เอาเยอะเลยสกัดลูกเอ๋ยนะดูข้าจารีบูนาบอกว่าถ้าการกระทำที่ทอดีพอเดินดีหรอไอ้ห้อยสั่นเลยละฮะพัชรเลยอะไรสาวการกระทำแต่ดูดีไปหมดอ่ะดูเป็นลูกเป็นลูกยองเลยอะไรที่ทอดีดีแบบที่ยาวตาวีเลย ผู้ได้ที่หาหน้ากากดีเลยโอ้ดอกท่านจะกลุ่มเข้าดอก
เอาดูซะบ่แล้วตัวลุบไปบ่เนี่ยไอ้ปุ๊ดาเกหาถ้าแล้วอนาคตจะตอกท่านไอ้ชอกถาวไอ้ชอกถาวถ้าจะเพี้ยนไปเลยตัวเยอะละบ่เนาะถ้าบ่เยอะละโหลเสร็จเนาะพอดีตันเนี่ยกุ้ยเป็ดเนี่ยกิริตาเนี่ยที่ต้องกูเลบัดตากูที่จะบ่แล้วเอาดูบ่ลุบท่านหาได้บ่ฮอกูเหรอเนี่ยถ้าบ่จอกผิดตาหรือสาตีได้ขาจะตุ้ยได้ถ้าการะก็ตุ้ย ใส่กูเข้าดาวตีได้ขาจาโอ้เลยนอกจากใส่ชอบลูกยาเราเขาจะรู้ว่าอย่างนั้นกูได้เกี่ยนหน้ากาจีตบมาดีพาดูกาเพื่อกาอันนี้สัตว์เดียวกูชอบเชื่อบีอะไรเด็กขาจาโอ้เออตบมาดีพาดูกาเพื่อกากูดังวิจิตรกาไอ้ก็กูขนาดอันนี้เป็นชอบดีเลยวะวิจิตรกาบ่เนาะแต่เราได้ที่ชอบดาวเราวิจิตรกาเพื่อบาบี อ๋อไอ้วิธีการเสอเอ่ออะไรเบี้ยขัดจังหวะตัวอะไรก็ทับจะเก็บไว้เลยขัดจังหวะตัวเกี้ยเนี่ยเออสักเขาเรียกว่าสถานีกู้ตัวบีสถานีกู้ตัวอะไรขัดจังหวะตัวเกี้ยชาติเอฟซีกูต้องยอดตัวบีอยู่ส่วนนี้สุดอะไรเดียวกันตัวเอกขัดอะไรอย่างเงี้ยเออพี่อยากกู้ได้ยุ่งเขี่ยเลยขัดจังหวะพี่อยากดูเดียเป็นลูกที่ตัวเนี่ยส่วนจะเอาเบี้ยเลยขัดจังหวะ ไอ้เบี้ยเลยก็เท่าอยู่ดอกที่จ้าเลยอยู่ดีจ้าไปเป็นที่เหลือไม่ที่จ้าอยู่กันเนาะไอ้ลูกที่เป็นไม่ที่จ้าอยู่ก็ที่เป็นสระปารีลูกยามาลูกยันเท่าที่เป็นลูกยามาลูกปารีลูกยามาลูกยันเท่าไปเป็นไอ้ยามาลูกยันเอาหูไอ้สิยามาลูกยามาสกายไอ้สิที่หูยาวไปลูกดับหูกันเนาะไอ้ลูกยามาสกายไอ้สิที่หู ก็ดูว่าชาลูกเนี่ยก็ดูว่าชาเนี่ยเจ้าเขาเนาะไอ้ลูกสุดเลยขาจะก็ดูว่าชาเลยเราการอุ้งกิริยาเลยเลบัดเราไม่ดีไม่ดีหรอกว่าพี่หลานพอพี่ลูกไม่ดีหลานเราเห็นเนาะการอุ้งเล็กตัวก็จีบเขาพอสุดการตัวลูกว่าลูกอ่ะลูกตัวเราว่าชีเรลูกสาวตัวก็ดีหรอกพอสุดลูกตัวเราอยู่ดันเดียวกันละอยู่ดันลูกมันบุกเข้าไปเอง ยุทธันสุราเดียอารมณ์พี่เปลี่ยนดีเลยอย่างนี้เว้ยยุทธันนี้กูเลยเดาบ้านที่เกิดชีรามอกูอ๋อลูกพี่ตายยุทธันนี้กูเลยเดาที่เกิดชีรามอกูลูกสุราเดียยุทธันนี้เข้าทางเรื่องลูกเลือดทวารมีชีรามลูกตัวมันจะเกิดมีชีรามลูกเดียลูกว่าเลวอะไรกันกะชีรู้ยาบังแล้วเนี่ยอ๋อการกูเดาบ้านตัวมันชีรู้อยู่วิบากอยู่สุราขันยาโรวิบากจาระเป็นลูกพี่หรอเปล่าวิบากสุราเลยแต่แกกูอันนี้แค่เดียร์เว้ย วิเวสุรามันดีอยู่เลยใช่ไหมจ๊ะวิเวกูเชี่ยเปลี่ยวแก่ผู้ใดได้ขอวิเวสุราเบี้ยวเราแล้ววะวิเวกูเชี่ยเป็นลูกที่แก่ผู้ใดเป็นลูกจ้าแก่ผู้ใดเลยใช่ไหมไอ้ดูเรียเบี้ยวเนี่ยน้องว่าป่ะป้าพี่ตาวิเวสุราที่ว่ากันลูกที่ว่าป่ะอยู่วิเวกับพี่ตาหมอบูที่ว่ากันลูกป่ะน้องว่าป่ะพี่ป่ะเอ้าไอ้ดูอะไรเบี้ยวเราหมอบูที่อย่างเลยที่ได้เบี้ยวเราที่อย่างเลยที่อันนี้เราไม่ต้องบ่าวด่าลูก อ่ามินุสิเสียจีโร่บอกว่ามันดีเลยท่านเหี้ยวเนี่ยเหี้ยวเลยท่านนี่พี่มาลูกเยอะเลยนะทีนี้ลูกมินุว่าเขาด่าเดียวเราด่าเราอาชีพที่ทำมินุมาด้วยเลยสุดท้ายมินุมาเนี่ยเดียวท่านนี่อดูนี่เดียวเอาเด้อต้องมีบุคคลมินุขอด้วยมาต้องมีบุคคลอะไรเงี้ยวชาบิดาสุดท้ายที่ว่าบ่าวเราบ่าวไม่บ่าวแล้วเนี่ยผู้ชายเล่นอะไรที่ได้ไม่บ่าวแล้วเนี่ยผู้ชายเล่นอะไรเว้ยจะได้ถูกเดือดใครต้องมีบุคคลท่านไป เอาเงี้ยสุบิลกันละเงี้ยวันนี้ผมชอบยังไงลูกทุกอย่างเลยหมดละแล้วฮินดูเย่มุสลิมเย่คริสเตียนเย่ทุกอย่างอยู่อย่างพุทธมารายเลยไอ้ปัญหาเลี้ยงกูเลวหาไอ้หน้าบ้าเว้ยทุกอย่างละหมดละทุกอย่างดีละหน้าบ้าบ่กูกันลูกลูกเสียงคนที่กันลูกเด็ดดูมาเว้ยกูจุดดูตาคนที่พิการเลยบ่แต่ไอ้ยูวิเวพิการเลยบ่กูว่าเคลียร์ว่าเนี่ยใจเดียสั่งสาวตาเลยไม่ใช่ ไอ้ที่ว่าเอาตัวอะไรไม่ใช่ไอ้ที่ว่าส่วนไอ้สาขาส่วนที่นั่นว่าพิจิตรจังเลยนะเราเนี่ยเราสาระละก็สาระพอกูเนี่ยเราไม่ใช่เด็กขาจะมาอยู่ไปอยู่สาระพอกูเนี่ยเราปวดใจถ้าอยู่ไม่เอาไปอย่างเดียวสาระเราพอแล้วเนี่ยเนี่ยเราสุดท้ายขาจะรอเป็นการอะไรเว้ยกูรู้ด่ากูรู้ด่าอู้มาเว้ยอยู่กับเสียนะก่อนเนาะไอ้เราดูความจริง ยุทธบุตรพยายามจะพาได้ตีเลยเหรอจ๊ะไอ้บุตรพยายามตู้จะพาได้ตีได้พิเศษด้วยไอ้เกี่ยวกับเรื่องนี้ฮะ
အဲ့ဒီအမြင်လေးဟာသူ့အနေနဲ့သူ့ဟာသူ့ကပြားလေးထွက်လာတာဗျအနေကသာတိတန်တာရန်တန်တာဝိတန်အနေပြတာဒါကာရံဒွေတန်တို့ဒုက္ခသာတိဘုဒ္ဓဘုဒ္ဓဒါကာရကဒိဋ္ဌောတိဘုဒ္ဓခေဟာနာကာတိသဗ္ဗတေဖာတုကဂဂါဂဟုတံဝိတေကတံဝိတေခါရကတံစိတ်တံတနာတံခေယမိစ္ဆာဟုတာဟောတထားကုန်တယ်သူပြောသွားတာဟုတ်လားဗျ ถ้าပြောမယ်ဆိုတော့ဘုရားကိုယ်တွေကပြောခဲ့တဲ့စကားအဲ့ဒီစကားစီကိုဒီတိကျတို့ဟောတာကဘုရားကြီးတကဘာလို့ဟောတာကဘုရားကြီးတပါးမှမရောက်ဘူးဗျာတပါးမှမဟုတ်ဘူးအဲ့တော့ပြောမယ်ဆိုတော့သုတ္တဗုဒ္ဓဘာသာတရားကဘာဟောတာလို့လို့မေးတယ်တကယ်ဟောကျင်တာကတကယ်ဟောကျင်တာကံဒီမလုပ်တဲ့လို့ပြောတာမဟုတ်ဘူးကံဒီလိုအပ်ခြင်းအကြောင်း ตัวนี้อมีนပြောလိုက်တာမဟုတ်လားကံนี่လိုအပ်ခြင်းအကြောင်းကိုဒါပြောလိုက်တယ်လို့ဆိုရင်အကြောင်းတော့သူကလည်းပဲကံนี่ကိုမလုပ်ဖက်နေနေအောင်တဲ့ဆိုရင်တော့ကံนี่ပဲလုပ်ဖြစ်နေတယ်လို့မြင်မှတ်လိုက်ပါဒါသူကသူဖြစ်တာမဟုတ်ဘူးဒါကကိုယ့်ဘာအခုကိလေသာမပေါက်ရင်အခုကံမမြောက်ဘူးအခုကိလေသာပေါက်တဲ့အခါမှာကိုယ့်စိတ်ကကြွလीဆိုတာလည်းမလုပ်ခဲ့တော့ဒင်လို့ဖြူကွာလုပ်ကိုလုပ်ပါပဲဆိုလ
ကျွန်တော်ကလည်းအာယုနဲ့အတိပင်နဲ့ဖြစ်တော့တာနဲ့ပြန်နဲ့ဖြစ်အကုန်လုံးတစ်ခုနဲ့တွေ့မှဣဇာပေါက်တာလို့လားအဲ့လိုဆိုတော့ဣဇာလည်းလူမရှိနာမဟုတ်ဘူးအဲကံကလည်းလူမရှိနာမဟုတ်ဘူးအဲဣဇာလည်းလူမရှိနာမဟုတ်ဒီဣဇာဝိပဿနာဖြစ်နေတာအဲဒီဝိပဿနာလည်းလူမွေးတဲ့အတူပါလာမဟုတ်ဘူးကျွတ်တော့နေပြီးတော့အာဒီကလေးကညင်ဆိုးလိုက်တာလို့ကြိုးပြောတော့လေက ညာဝိညာဉ်ပြောတာလေဝိညာဉ်ဝိပက်ပဲဗျာဝိညာဉ်ဝိပက်ဆိုတော့ဝိကရေယဝိညာဉ်ဆိုးတယ်လို့ပြောဝိကရေယပဲညင်ဆိုးတယ်လို့ပြောမွေးကရေယပဲဒီဝိပက်ကပါလာသလိုလို့ဟုတ်ဘူးတရားတော့အဲ့တော့ပြောမယ်ဆိုရင်တော့ကျွတ်တော့မွေးကရေယကနောက်ဘဝနေပါလာတယ်ကံတည်းအကျိုးဝိပက်တည်နေလူထင်တာမဟုတ်လားကျွတ်တို့ဒီဘဝမှာဖြစ်တယ်များတယ်ဟုတ်ဘူးအဲ့တော့ ဝင်လေလို့ဖြစ်တဲ့ကံတွေကိုဒါလည်းတတ်နေအောင်အတွက်အဲဒီကံတွေကိုပြောပြစာပါပဲပြောပြကြရမှာပဲခိုးတယ်ဆိုရင်ခိုးကံကပေးကိုပေးပဲအပြစ်ကြီးခိုးတာကငါစိတ်မဆိုးဘူးကွာငါပြစ်တောင်သူ့ပေးလိုက်ပါလိန်နေဆိုလို့ရှိရင်လည်းပဲအဲ့တိုင်းပဲကို့အလိခါရတာကိုစိတ်မဆိုးပြန်တော့သူ့အမှန်ကန်ဆုံးငါလိခါရတာငါဘယ်လိုမှစိတ်မချင်းပါဘူးကွာဘာဖြစ်လဲတော့သူ့တောင်ပြန်ပြီးတော့ပြောတယ်ပေါ့နော် အဲ့လိုကြီးလိန်တာတော့နင်းမကောင်းတာဖြစ်ပါဗျာအဲ့လိုမျိုးမလုပ်နဲ့ပေါ့ငါမခန့်ကျင်လို့ပြောတာမဟုတ်ဘူးလို့ဆိုမျိုးလို့ပြောပါမှာလို့ဗျာဟောဘုရားရဲ့အရိယာမေတ္တာထားပဲဗျာအဲ့တော့ဘုရားကတတ်တဲ့မခိုးနဲ့လို့ပြောတာမဟုတ်ဘူးဟာလို့တတ်ခြင်းအကြောင်းဟာဘယ်လိုဖြစ်တာခိုးခြင်းအကြောင်းဟာဘယ်လိုဖြစ်တာလို့ဘုလည်းဘုံကိုပြောတာမဟုတ်လားဘုလည်းဘုံကိုပြတာဘုလည်းဘုံကိုဘယ်ဘာသာ
就都提到我的把他不变来了不变来了不变来了给 SLU 出来看见了好就都不知道我的呀给不知道给别人的资产里头就都那个马布特嘎宝的马布特嘎宝滴滴恰恰怕比去呢别人们表的哈里呢别人表的哈里会难过了别人们表的哈里啊不知道我的呀不哭别人表的哈里哦别人们表的哈里被咬出来比较那地方归家了呀不知道我的哭哎呀呀哎路比亚的呀啊那里偏他妈呀那把他呗提到我那里偏提到我那把他呗我自然亚那里啊比亚是我自然亚那把他呗我自然亚那不知道我的路的路的不知道我的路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 提到我的路不知道我的路马亚那里马亚那里比马亚那不得把他路标的这不得把他批干的要不认识把他的哎路批的对哦地方大的路批都没有来到武汉了故他提到了普尼那他比标的了提到了普尼我就提出干标准的普尼普尼普尼路比没地点压到一路提到了路没好好标准的话呢提到我的没漏那个路出去呢，
ที่เราว่าถ้าเราไม่รู้เรื่องไม่รู้มันเยอะแน่หรอไม่รู้พี่อาบุตรจะยังไงล่ะที่คุณจะยังไงล่ะโอ้โหคุณทำยังไงล่ะยังไงยังไงล่ะมันเยอะแน่โอ้โหรู้ได้ยังไงนะหัวเราะหัวเราะนะถ้าเรื่องเล็กชุดเดียวถ้าเรื่องเล็กไม่ชุดถ้าเรื่องเล็กไม่ชุดนี่ถ้าเรื่องเล็กไม่ดีนี่มาบ่ถ้าเรื่องเล็กไม่ดีนี่ถ้าเรื่องเล็กไม่ยุ่งไปยุ่งไปดีนี่มาบ่ที่เราก็ที่แบบนี้เราเห็นที่เราเย่ ตามมาจะน่าดูตรงตามแบบนี้เป็นกาเนี่ยมาบ่เนาะอุดิอาเบียเนี่ยมาบ่อุดิอาเบียเนี่ยเนี่ยอดีตเดียบเชื่อเป็นกาเชื่อมาบ่เป็นกาอดีตเดียบเนี่ยแต่บิดเดียบเชื่อมาบ่เบียเบียอดีตเดียบเนี่ยแต่ลูกเชื่ออดีตนวัดเชื่อมาบ่อดีตนวัดอดีตเดียบแต่บิดลูกเชื่อเขาเรียกว่าไม่บิดาเชื่อมาบ่ไม่บิดาอดีตเดียบแต่บิดเป็นเดียงเดียงฮารุบิขายเชื่อมาบ่เนาะเดียงฮารุบิขายเชื่อมาบ่เนาะเดียงฮารุบิขายเชื่อมาบ่เนาะเดียงฮารุบิขายเชื
อันนี้เราบ้านพี่มาบอกอันนี้เราบ้านนี่เรียกว่าอะไรสินะอ๋อบ้านมันไม่ใช่เลยอายุบ้านที่ยาวตามมาบอกนะอืมทุกอย่างเลยเขาเลยบอกกันเลยหรือยุบ้านเนี่ยพี่เบียร์ที่ไปสี่ดาวไปหรือสิบดาวยุบ้านนี่โกงตัวอยู่อายุบ้านที่ยาวตามมาบอกนะเก๊อายุบ้านที่ยาวตามอยู่หรือสินะเบียร์ก็เบียร์ที่คู่เรียกกันเนี่ยเบียร์ที่คู่ยาวตัวอะไรสิเลยเบียร์จะรู้เนาะอายุบ้านยาวในวิชุยยี่ตัวพามันรู้สิ่ง อยู่บ้านยาวนี่แหละพามันรู้สิ่งแค่เลี้ยงใจสิ่งโอ้เลี้ยงมันรู้สิ่งลูกแค่เลี้ยงใจสิ่งแต่ลูกแค่เลี้ยงใจสิ่งตัวมันทราบไม่หนีละมันทราบไม่เลยวันนี้ไหนบอกโอ้แค่เลยวันนี้ไหนบอกไอ้เนี่ยยานี่มันนี่เว้ยเลยวันนี้ไหนบอกไอ้ลูกตัวเล็กจ้ะตุ้มยาไอ้ตุ้มยาเอ๋ซาเสียตุ้มยาลูกทาร์เอ๋ซาเสียตุ้มยาลูกทาร์เอ๋วุ้ยเสียเลยกูไม่ต้องเว้ยหนีละส่วนไม่ต้องเว้ยเลยวันนี้ไหนบอกชื่อเลยวันนี้เนี่ยกู
ตุ๊กโกตุ๊กภาษาไทยมันนี่ไหนเนี่ยหาโอ้ตุ๊กเนี่ยแท้ๆเนี่ยอยู่ผิดหาละพอล่ะตุ๊กโกตุ๊กภาษาไทยมันนี่ไหนเนี่ยหาโอ้ตุ๊กเนี่ยแท้ๆเนี่ยอยู่ผิดหาละพอล่ะตุ๊กโกตุ๊กภาษาไทยมันนี่ไหนเนี่ยหาโอ้ตุ๊กเนี่ยแท้ๆเนี่ยอยู่ผิดหาละพอล่ะตุ๊กโกตุ๊กภาษาไทยมันนี่ไหนเนี่ยหาโอ้ตุ๊กเนี่ยแท้ๆเนี่ยอยู่ผิดหาละพอล่ะตุ๊กโกตุ๊กภาษาไทยมันนี่ไหนเนี่ยหาโอ้
ကိုလိုက်တာဘာလို့လဲဆိုကိုလည်းလူ့ဖွဲ့စည်းဝင်ဖြစ်တာကို
六块钱来起来，过来六块钱问皮带，六块钱把六块钱也几根个来拿来起来，哎，六块钱也几根个来拿，过来六块问皮带的，过来过也几根个来拿皮带，底下连接过，不底下乌呀，哎，六不底下看见了，那边六六的零零的的不来拿起家伙，今天把的出皮了咯，都到那时候，奶奶爸爸也吃皮了。就要那个呀，背个皮，或者那里边是个油来了，搂到楼家里边呀，楼家里边要那回来，洗洗裤了，那就楼里边，裤来出来的，内那高大的嘞，楼家那毛裤，楼底下来出了，哎，裤来出来，内那高大的呀，那个，都阿妈一样吧，我奶奶还洗呢，奶奶洗你的狗屁啊，阿妈一洗了，我不要来都穿了，别穿那个卡的好了，哦，单起比较强大。一路加拿大来看见了，比加拿大高好皮毛片。一路皮的人家，就是到亚利路上的路的那条路，最轻一个，我讲，都是最简单路，就是最轻一个了。喏，今天出的亚利路，变大了，他来路些，这个这奶奶路高路里高路的路了，不轻一点吧？喏，这个高路里路的路子啊，这都是这都是这都是呢。都是有工作做不下来，看见，等那个老年人家好处理，新一个，新一个那个家没看来，我看奶奶看见了，恰恰没挂住的，恰你下，带你下，开你下，哎呦，表面真的老个一边大哈，还干你边路边大，你看你我，边的边那个家，边东边大，哪路没边边的老家了，路边几片的啊，哎，路边几片，路边几那块都还地老嘛，哪路是，那你跟着那嘛呗。他差差不多，一个大年差差了那个，哎，你赶紧差差六万亩了啊！啊，多有花路，哎，六牛路就都地下部路啊的，哎，就标准那边的，哎，我当年怎么样去？平安路那边，平安路楼梯楼梯加了呗，不，平安出来是要你啥呗？你那边带来要吗？好多人咯，平安出来呗，谁来雇你啥呗？哎，昨天新兵到平地来，没来那边好标你啥呗？你那边带来好吗？好多人咯，不抢啥不好玩的。这个脾气比较啊，地主在地点不修，地主的地啊，他为啥不老早找来把衙门传没有路，走路没屁股啊，喏，哎，路边边站了人呢，家里路草泥的，怎么样来路路草泥的，所以这个咯，怎么样路呢？车上的路呀，啊，地主边最多了为啥？反正呢，偏路金牛的嘛，喏，哎，普及的传了，不标那了，喏，哎，普及了，标嘛来安那下去，公路安那下去，普及了，发来的。够吧，就是刚才弟弟那个多比了，就把怪的玩意都复修了，就这样了，喏，把老虎嘞，估计是啊，还是牛路路西单路屁股老大拉不，好不着，估计是啊，再一嘞，老茶，那边看他们细菌呢，要给我注茶那个屁菌呢，好不着，我一那个细菌呢，你一看一。多一来一来不细点呢？哦，多一来一来我都加一点点咯。哎，走路来了，那狗子都到鸡鸭鱼榴莲了过了，天天都到腰了，西山腰干了，老虎老马了穿，后天哎老虎后天来呀，后天哎呀在哪里？这狗这边榴莲这个面大背部后天跑了，他说当天这边是后天来呗，啊后天不用干嘛呢？那哪里我那表姐那个呀？对那我说别忘了安南下一口了啊安南下一片片路了别路了别户要来把罗提着看了别户别忘了别的条好他别来看看喏哎出路了罗后你提到我他现在够没人提完的头啊这个没人提到我我别忘了喏没人提过别忘我昨晚那边提过大理过人了过下村过人先别回来我看一下先别回来就提到我他在对那边过了主要的眼看嘛是不会来了，弄回来我们呀，好着了。都来为了颜色对哪位没了，颜色对哪，好不着。他们我要啊，偏都这水壶，都路过不下，我就表下去了。姑姑来那姑啊，慢慢慢慢也比你吧。哎，这个路过过几笔这个来，那个是他表来的，那他我那边也把毛裤露出来还没有，他挂了我嘛毛了呀，哎呦。有路口你的嘞，狗巴，狗龙巴你的，表的爹的嘞巴，你的你的嘞巴，啥的啥的，我的我的嘞巴，
အော်အဲ့လိုဖြစ်နေတာဗျာအဲ့လိုဆိုတာလို့တို့ဒီဟာကြီးကလည်းသာသနာမဟုတ်တော့ပဲခါတယ်ဒါဟိုတကြီးပဲလို့ဖျားသာသနာမဟုတ်တော့ဘူးလို့တရားသာသနာကြီးလို့တရားသာသနာနဲ့မို့ကျွတ်တော့နေပြီစကားလားဒီစီမင်းကလေးကိုလိုက်တာနေတာဒီစီမင်းကိုပါလို့ဘယ်အစိုးရကမှအရေးမယူဖြစ်မကျင်တော့ပါပါအေးချမ်းတယ်ပါပါကျွတ်တော့ အဲ့လိုဆိုတော့အခုမမကြတာတရားသာသနာမလို့မမကြတာဟုတ်ဘုရားဘာသာလားလို့ဆိုတော့ဘာသာဆိုတာအလင်းပါပဲဘုရားဘာသာဆိုတာဘုရားရဲ့အလင်းဘုရားရဲ့အလင်းကပါလို့ခရိယာအလင်းပဲဟုတ်အရိယာအလင်းကိုဘုရားပါလို့ဆိုအရိယတစ္ဆာ၄ချက်ပြောတယ်အရိယတစ္ဆာ၄ချက်ကိုကျွတ်တော့ပရမတ်တွေကိုအရိယတစ္ဆာဖွဲ့ဖွဲ့ပြီးကျွတ်တော့ပထမယောက်ခေရတာရောဟုတ်တော့အဲ့လိုအဲ့ဒါဟိုရင်းနေတက်ခေရတာရောဘာတိကတက်ခေရအ
那个啊，阿里阿伯呀，阿公罗啊，就说，本本，也搞来，哎，亚来的本本股，第三块是，六块第三，怎么讲第三，牛来第三，麦个第三，是哪里去？快乐亚来去的，就说，过了会，嗯，第本本的呀，六块第三了嘛，怎么讲第三，我牛来第三，麦个第三了嘛，这个啊，哎，阿毛大股。 比如说你说，不能把地产的，都看地产的，我们要地产的，我们要地产的。那这些，这些这些，有些没办法，那篱笆后边，这些这些有篱笆，不能把它地产的，地产篱笆。人家地产了，这些这些有篱笆没有，都看地产，我们要地产的，要让地产别个地产，堵路了，路水，谁家都看地产了，谁的谁家都没有地产了，好不？有个都看地产了，好不？这个了。 那你说那第三了？哎，那路不问的，别个第三，老古出来这个，别个第三了，山西全包片。哎呦，别问谁了哦。第三，第三的有内盘是吧？刚刚把股内盘出来了，后股没得，路啊，比别看啊，走一下，路，你把比别看啊，走一下，内盘没。过来了，路路金走一下，路路来走一下，内盘路啥的。 就都不要的家，就都挨着，就都跨大嘛，就挨着说，你看你咋，大概老板的出来，你把那不要吧，留一片，要吧留一片的，花了他以后就停了，现在嘛，收到那包，那就我给他一个去货币，哎，要吧，不要那个家花了，你把说把不要了，哎，你把说把我们现在不要了，哎，我把我们现在已经不留了，哦，比如你啊，比如你为我，现在我报出来的。 哎，别忙的，别抓的，抓地下的。哎，别啊，别地嘛，路啊，路。哎，路哎，别嘛，我抓地下不行，我去抓那哈，那地方没路，好，哎，路漂亮的。你说啊，哎，地方你别，路就旁边的，那眼眼的那地方我就不路见的，他们旁边路可以路大，都路白的，路边啊，当地啊，别的地，当地啊，说啦。 不挖楼开楼地挖，不得罪你，比如路皮大。那看地挖楼大的呢，那不挖出路线，那不挖拉，亏不挖拉，没也不挖拉，不得罪你，比如走法的。别不挖没不得罪你，亏了不地挖，占了不地挖，没也了不地挖。哎，路路不要不得罪你啊，说不得罪你啊，说就路没办法嘛，就路拆拉了地下的，不要拉哦，拆拉了地下的是，也没办法，地下的钱我都到家住的。 去见大家呗，你也得要表演的，自家都可以，就那样跑步的。为了把我说的，七月几有评估台票，啊，三第一有考阅呗，厉害了哈嘞，难得第二排的，不但速度娃娃的呢。那个，有的时候，每晚天吧，爸爸收台的，下那个毛块的，拆了老几年下来，他一来就交的，你就收了没啦？ 哎，学习啥都叫教苗了，嗯，他们没白天，把地的地方不会，教起来看看哪里没地方，到哪看看哪里地方一样的，他们主要是二六一表的呗，到二六一那边，格里里木伊拉比到出来了呗，哎，主要是格里里路，格里里罗皮拉，有格里里皮嘞，现在路上基本敲到，二六幺六嘞，没变大铺，七八六嘞，没学大铺，七八六嘞，没学大铺呗。 哦，他那边都快了呗，里里皮啦，那个喏，那我看在伊拉那个家，楼顶楼下边好多嘛。
ลูกดีลูกอะไรเนี่ยเป็นมาเลยด่าบ่ถ้าเลี้ยงดูข้าวเองบ่เออเราดูข้าวเออลูกดีลูกในเนี่ยพี่กันดิอู้ด่าไปลูกสิด่าดิอู้นายยังได้ดูข้าวเองบ่เออโอ้เบี้ยเราจะด่าเอาไหมเนี่ยด่าไปลูกสิด่าด่าไปยังจะจ้องไปเลยดูข้าวเองบ่เออเด็กแค่รู้เราเข้าไปจะตีอะไรสักตีอะไรหรอตู้ตู้เว้ยตีเราจุดตีเจ้าเลยไอ้ตัวเนี่ยไอ้ลูกไอ้ลูกมีวิจิ ตอนเดียร์เลยเลยช่วยตาตาดีเดียวตรามาแล้วเดียวกูรู้ว่านี่เช่นเดียร์กับเด็กเป้เอ้ยเดี๋ยวข้าเรียนรู้เอ้ยตอนเดียร์เลยเรียนดูจีมายาวหนึ่งตาเอ้ยอะไรเงี้ยเราเราชิชิบาวไอ้ลูกพี่เราไอ้เราลูกทายไอ้ตอนเป็นลูกพี่ลูกตัวลูกงานลูกชิบาร์เองบ่เอ้ยลูกชิบาร์เนี่ยไปจุเลยตัวเจ้าพูดยิ่งลูกตาตัวเธอพูดยิ่งลูกตาไอ้ตัวเธอพูดยิ่งลูกเด็กข้าจะรอเลยไหม ตัวเนี้ยมาเนี่ยนี่ไปไหมตัวเนี้ยนี่นี่ละกูยี่กูจะตัวเนี้ยขอทาวินนี่นี่ละสิ่งอะไรอยู่อ่ะตัวอะไรอยู่ตัวอะไรตัวเกี่ยนนี่จะบอกอะไรเออพี่นะฮะสิ่งอะไรตัวเนี้ยดีบ้างล่ะฮะสิ่งเลยตัวเนี้ยดีบ้างกูใกล้แม่ลูกง่ามาชีระกูรีชีระบอกสิ่งเลี้ยชีระล่ะกูเอาสิ่งอยู่ตัวเนี้ยดีบ้างอาตัวจะไม่เอาทาวินอะไรแม่ลูกเออก็สิ่งอะไรอาตัวจะเอาอะไรดูเดียวเนาะขอทาวินสุดละสิ่งที่ไหนเอาเนี่ย ไอ้ที่เนี่ยลูกาลูกที่ดูไงยาจะลูลูชีกับบ่ถ้ายาจะลูลูชีเอาไปเลยมันเที่ยวได้มันเที่ยวได้สุดละตัวนี้เป็นลูลูตัวละไหมที่นี่เนี่ยกูลูลูตัวละที่นี่เนี่ยกูลูลูตัวละขนาดเราถ้าใครเออไม่เปลี่ยนลูกเลยลูกไม่ลูกเปลี่ยนชีลูละไอ้ลูกชีตาไม่มาเอาเงินเอาเนาะไม่ลูกเปลี่ยนชีเดียวสักไม่ไอ้ที่นี่ละไอ้ลูกไอ้ที่นี่ละสุดเนาะไอ้ที่นี่ละกูนี่ชอบมาลูกสิ่ง ไม่เห็นนี่ละเนี่ยชอบมาลูกไม่เห็นนี่เนาะสาชีตายเนาะไอ้เช่นมาบูดเอาวะเออลูกเสียเนาะแม่เลี้ยบีเราเนี่ยเนาะบัดเนี้ยบีเนี่ยเจริญเลยเนี่ยแล้วชาวบีเนี่ยเจริญเลยเนี่ยคุณลูกไทยเนี่ยไทยเนี่ยเจริญเลยไทยเนี่ยไทยตัวกูเนี่ยแบบเป็นเนาะไอ้ด่าเราไม่มาเล่าเนาะทุกเราเออจูดาเลยนะจูดาเราเลยเขาโตเต็มแก่ดอลลาร์เลยบาทเดอลลาร์เราเสียเนาะกูสิกูเข้ามาท่าท่าเลยเสียเข้ามา ท่าท่าจะมีอาทิตย์นี้เนี่ยเนี่ยแต่ก็เนวีสวีดอลก็เลยก็เนวีดอลที่ชาร์ที่ได้กู้ช่วยเนี่ยคุณยังก็เก็บเงินได้หรือเขาบอกว่าไม่ใช่บอกเนี่ยเออรวยบุคคลท่าเลยเออท่าเท่าไหร่ชีเก้ท่าบีเจขนาดเราเขาบอกว่าจะไม่ใช่แบบเราแล้วตัวเองอันโลดอะมีอายุเท่าไหร่อายุเท่าไหร่เราก็พิมพ์บ้านเราคลีบไปชีเก้เลยเออเราเลือกที่เราอายุเราอ่ะบีเรา ย่าเราจะเราก็หาก็พิมพ์บ้านเราคลีบสวยเนาะทางหาเชียวมาเลยรู้ว่าเชียวมาเนาะเออเชียวเนี่ยลูกยี่ลูกที่ตาเนี่ยไม่อะไรสักลูกนี่เนาะไม่ลูกยี่พี่มาพอเนาะไอ้เราตัววากว่าเนาะไอ้ลูกยี่ลูกยี่เนาะลูกยี่ลูกยี่เราไม่รู้ไหนเนาะเอาทุกเนาะไอ้เราเชื่ออะไรอย่างนี้เนาะเดี๋ยวก็เก๊ะกูไม่ไปรู้ในเชียงเลยแล้วชาวเชียงละชาวจิ๋ว ถ้าเจอมาแล้วถ้าเจอเออเอลูโอเลยแม่นี่เป็นไทยนี่เจอแล้วมันนี่ไทยนี่เจอกี่เดือนไอ้นี่เจอแล้วไอ้เฉยหมดแล้วท่านเนี่ยจะว่าเออไทยนี่เนี่ยนี่บ้าอ่ะดูมาดูสิกุลีทุกเดือนละสิกุลีมีละละเราเนี่ยกูรู้ว่าชีวิตสิกุลีว่าแบบเออเราสิกุลีพยายามอยู่ติดแท้เท่านั้นเนี่ยพยายามสิกุลีพยายามยังไม่ชีวิตเนี่ยน่าดีเลยมั้งสิกุลีพยายามเท่านั้นฮะล่ะถ้าสิกุลีเลยสิกุลีก็ซาละเว้ย โอ้ถ้าสิกูจะสาบเลยลูกกับเองบ่โอ้สิกูจะสาเย็นวันเลยก็ชิมาบ้านลูกดีเลยลูกสาบังกูดีเลยลูกตัวลูกเชียร์เนี่ยตัวลานี่ทำไม่เชียร์เราเอ้ยโชคดีเลยกันจ้าเราเอ้ยทำเลยแล้วกูว่าสิกูเลยโชคเก่งกว่าไอ้โชคดีเลยมันดีกว่ากูสิกูจะเลยกันจ้าเราไม่สาบเลยดีเลยโชคดีเลยดีเลยสออุบะเลยดีเลยเปลี่ยนเลยดีเลยลูกเรียกว่าก่อนเนาะ พี่ด่าเลยดีเลยพี่ด่าเลยดีเลยลูกพี่ด่าเราบ้างเนาะไอ้รู้ไหมถ้าเรื่องผาตุ้งยาวมาเลยดูแลลูกพี่ด้วยดูแลเราเลยนะแล้วเด็กค่ะพอสิกูมาบอกไว้เนี่ยนี่เนี่ยพี่ลาวเนี่ยพอสิกูมาบอกไว้กูสิกูก็คิดท่าเนี่ยสิพอสิกูมาบอกดูตัดดีเลยขนาดเราเอ็มยาท่าเราสิกูยี่เนี่ยไปฮัลโหลเอ็ดดีสิกูยี่ถ้าก็รู้ไม่เขาตัวเดียวเลย ตอนที่กูยิงได้สวยอ่ะตอนนี้มันเนี่ยบ้านเราตอนนี้เนี่ยสวยสิกูยิงได้ยังไงบ้านเนี่ยดูดูได้ยังไงสวยขนาดเราโอ้
อันนี้ก็เลยโดนเนี่ยสอกาบกูรู้สิว่าโดนเนี่ยผิดตัวพี่บ่ถ้าจริงๆก็อโตจะเลยรู้ว่าจะกูเนี่ยกันเลยอ่ะแล้วก็เปลี่ยนตัวเด้สิกูเนี่ยสอกูรู้เนี่ยตัวอ่ะพายุบ่มีสิกูเนี่ยกับพ่อฮาแต่พายุบ่มีสิรู้สุดแล้วอ่ะเนี่ยสิกูรู้ยาบ่ล่ะบ่สิกูรู้ไม่เอาสิกูเนี่ยได้สิกูรู้ล่ะแต่ห้องไปสุดแล้วไอ้ตาเราว่าสิกาต้องชาไปกว่าสุดแล้ว จุดสุดเลยเป็นตัวเจเนอเรชั่นกูพี่เป็นตัวนี่เลยที่เนี่ยเนี่ยไอ้เหี้ยเอาเปลี่ยนบัวเลยนะไอ้เปลี่ยนบัวเลยอ๋อสิกูยิงเดียพี่เอาไปดูตรงนี้ไงที่เจ้ากูไอ้เวลูเซียเซียลูกอีกเอาเซียเซียเจ้าแล้วเจ้าเซียเซียเจ้าต้องการตัวเซียเซียตัวส่วนตัวเซียเซียสามบัวเนี่ยไอ้ลูกเนี่ยโดนเลยมาเนี่ยเนี่ยพี่เอาตัวอีกพี่เอาตัวเจ้าเจริญกันเลย เออดูหลายนะเด็กเนาะเออลูกน้าเราเนี่ยโดนเดือดร้อนสิ่งก็เลยยิ่งเด็กเราโตจ้าเราโตจ้าพวกนี้เราพี่เด็กเออพี่เด็กพี่สาวพี่น้องตอนนั้นวันทั้งลูกน้ากูกับพี่เลยลูกน้าพาวันทั้งเลยเอาวันเลยทั้งหมดที่เป็นที่เดาเลยโตจ้าเลยที่เป็นที่เดาชีรามาหูโตเลยโตจ้ามาบ่เนาะ ไอ้ลูกเนี่ยเป็นเรื่องอะไรเปล่าเนี่ยแสดงว่าที่เล่นเนี่ยมีชีวิตมีชีวะไอ้ลูกแสดงว่าจะบ้าบ้ากูไม่รู้ไอ้ลูกกูยิ่งชูเนี่ยเชี่ยชูเลยลูกเอ็ดก็หัวเล่นจะเชี่ยเล่นเลยสั่งยืนลูกจะชีเราลูกจะชีเลยได้ลูกดูไหมทุกสิ่งกูเลยทำเลยแต่ส่วนนอกไม่ต้องบอกไม่ใช่กูเนี่ยทำบ่เนาะไม่ต้องบอกไม่ใช่ไอ้ที่ไม่ใช่ตัวนั่นก็คือไม่ใช่ตัวลูกแสดงนะจ๊ะกูสิ่งกับกูเนี่ยดูเป็นเด็กนี่ทำบ่เนาะ ไอ้ลูกนี่นี่ละจ้าละเลยขนาดนั้นเออไอ้ลูกเรื่องนี้นี่เราปะไอ้เมื่อวันท่านเนาะพูดกับลูกมาได้ปะชัวร์กูบอกกูเตรียมอะไรเลยอะก็เลยบอกต้องเรียนกูท่าดาวไปพันเนี่ยเตรียมบ่เนาะกีตาร์ล้อมานักฆ่าจันดาจะโซนวะเฮ้กีตาร์ล้อมานักฆ่าดีดอกฮัตติเกลฮัตติยังยากกันดังกีล้อมาดังป้าผ่านดังสาดานี่ตัวใครเที่ยวก่อนยัง แล้วลูกถูกเลยไหมทำแบบนี้บูหรอยากกันนานหรือเปล่าแล้วเปรอะไรมันทำแบบนี้บูหรอสู้ถูกเลยทำแบบนี้บูหรอเจ้ากัดถูกเลยทำแบบนี้บูหรออู้เดี๋ยวนี้อู้มาหรือเปล่าเลยอู้มาเพนี่เริ่มจิ้งอู้เดี๋ยวนี้เพนมันเริ่มจิ้งบูหรอแล้วงานมันดีเลยเนี่ยมันดีเลยสุดท้ายลูกเดียวอายุเนี่ยสินะแต่ถ้าพิจารณาลูกเดียวแล้วตอนนี้อายุเริ่มลดลงมาอู้ดูแล้วแต่เมื่อวันนี้ยังไงมาบาดว่าด้วยเลยลูกสุดท้ายแล้ว สงสารก็สารอะไรกูจุดๆชิ้นเจียมบุญอย่างเงี้ยนี่วันเต็มเลยอะไรปฏิทินหายอยู่นี่ตัวไปทำบ้านทำปฏิทินวามิอยู่ทำปฏิทินวามิสินาทำปฏิทินวามิเดี๋ยวนี้ตีได้เจ้าหนีไปพี่ๆส่วนหนีไปพี่ๆยังไงหนีไปพี่ๆย้อนนี่ตัวเจ้าเต้นได้ปฏิทินหายปฏิทินหายปีนี้ชิ้นเจียมบีร์ใครปฏิทินวามิอยู่ไว้บ้านไหนลูกกูเอาไปว่าสิ เจ้าเล่นอะไรพามชิ้นมองเออลูกสาวอายุเยอะนี่ยามาลูกสาวไม่เยอะยังน้องว่ามาพี่เบียมาเลยน้องว่าพี่เบียน้องว่าเลยกว่าเลยตีจีเลี้ยนนั่นแหละไม่ใช่หรอกสาวน้องว่าพี่เบียเลยสาวกาเล่ก็ยิ้มมาตัวเจ้าเขาหน้าอยู่ทางมาบอกกันเนี่ยนะจ้าไม่บอกอยู่หูอยู่เลยเนี่ยไม่อยู่ไปไหมเจ้าเจ้าอย่างเด็กกันจ้าตีนั้นจะนำไปตีวามีเออเจ้าหัวพี่เวเลยสุดา ปฏิทินค่ะยันนี่ชิ้นเจียมอยู่เป็นลุยันนี่เสียงย้อนนี่โตเจ้านี่อะไรยาวยันนี่ชิ้นยาไม่เออเจ้าอ่ะเป็นลูกอยู่เจ้าชิ้นอยู่เลยโอ้ท่านสินะตัวพี่อวีนี่จะทำปฏิทินได้ยังเฮ้ยปูราชีเอ้ยปูรากาเวโบเดียวจ้าตัวจ้าละพ่อโอ้นั่นทำปฏิทินได้ยังนี่ราชีนี่เรา กาเวโบเดไปเช่าผู้ด้วยเจ้าอ่ะต้องชาโอ้เจ้าเนี่ยต้องหน่อยเนี่ยเจ้าอ่ะปูราเช่าผู้ที่ราเช่าผู้เช่นในยินในกินในมวยโอ้ในเด็ดเช่าผู้โอ้ถ้าเจ้าไม่ถึงที่เจ้าก็จะเป็นที่นี่นั่นแหละที่นั้นจะนำไปที่เปรียบว่าไม่อันนี้ที่เราไม่ที่เปรียบว่าไม่เลยที่นั่นเลยไอ้ใจไม่ฮัลโหลที่นี่ฮัลโหลเราต้องไปเช่าจริงเลยกูผู้กวยกู พวกเดี๋ยวเราเช่าจริงเงี้ยมาพวกเก่งใจกูรู้สิ่งที่ยิ่งที่เราไม่รู้ข้างๆสิ่งอะไรเว้ยท้อท้าพี่ท้อท้าสิ่งที่ท้าละยุ่งเหยิงเลยท้าละ
跟他骗人，等他累点那个，等他有点差了，我就都没睡觉。有点多嘞，多嘞，新鲜了出来看见了，有点他搞嘛，干净的，干净的他妈，干就是比较嘞，搞嘛累的下来，他都不比起穷不下半了，做了肉汤子，过了对面不家务不洗了，是吧？哎，搞嘛累的，这里抓了出来，这里抓了，人家差了出来。 别查了咯，都包家嘛，你查了也挺吓人，说的。哎，你现在的，哎，干嘛你去？是不是？哎，那都在里嘛，他都打包没有，先回比如过来那边的，哦，对，打包没有，他都查了，他回避他了，对面也没有，面壁他了，这边姑娘嘛，做一个么的，哦，哎，有没有的时候，哦。 第，等下我这边阿在路里下不，坐下来，哎，在那边嘞，他，可能不，长大没跟他，不，可能不，不，你等下要到，北大把他们地方，你娃的娃呀，这里有个表啥的，你们现在不，那么大呀，这个过程还可能表，这高啥的嘛，现在不，还那么大呀。 我那边叫叶某为啥那么骗的呢？高楼那路标标把别人知道，对吧？地沟盖呀，你那大兵调查，地沟盖呀，地里好个啥的？地沟盖呀，你嘛差的在围那里，他们老啥的？地沟盖呀，你差的是骗你的骗的，要到啥的？山西人，他也交流的，咋见交流？哦，你咋见交流？听见没？ 这个那里天津沿岸那边哦，我把皮抓了出来看见了。哎，瓜了，他这个好的哈了，他的那个没变，那么老变是他写的，他那个老多是吧？老来的看见了，哎，你老他里的比我大外面，我碰到几的，哎，也到街呢，到外街呢，他的虽然到外街那里把的亲戚拿了，把包。 他们哦，到我这那跑路街那头，脚下来的看见了，到我那了，那都在聊天的了，是不？那到那个南京人里头了嘛？看来路那在偏西站的，搞不拢的苦啊，你多路线，我都把来看见了。这个路没对，搞不来歪了，估计我不要来不了。哦，哎，路没有路路口对，那走下坡脚，哎路，哎路的对，对不对？ 我地地地的地的，哇！比哪来大？哎地的，哎地的哇啦啦，都到一个路吧，人家在谁的？路路标在说的，我说咱那边细条要，对吧？啊，今年那细条哪来的？哎，路那片的路，不哪种啊？爸爸们细条条，要大人，高来大，哪来？高来大，这个哎高来大人，都来，都来地的条要大，地的地方路要来说的。 哎，多过一来，这个嘛是啦。俺都年纪的教啊，带俺教啊，带俺教啊。别带俺说教好吧不中哦。哎，教皮留在他妈的，带俺那边除了估计比较把握，他上街就没有他路过，他教皮他跑，带么把握你教皮把握，带么把握你来教皮把握。好，他的书包来留着，教出来，你带你带你来，见比较嘛皮他出来个家。 在你当地啊，那个技术比他老大，教皮大哦，教出来这个皮包的。哎，路没皮大哦，会攀岩那个哥哥过来啊，有啊，卡拉哈，大卡拉，对呀，卡拉，这有的大的没喜欢的，大的喜欢娃娃啦。哎，俺说的，这对的大的有的，他的书包比技术比他老母，俺说的皮挺厉害。 哦，陆先生，俺那个旁边没人啊，把没洗了，把教员些啊，把没洗了，是不是？这谁来不教钱了？但是嘞，每个礼拜五嘞，这为啥没提钱了？我那皮带提起来嘞，路庙大位，摘下来路庙的，这个路庙大了，陆先生，这路庙大嘛，我家里为啥来看嘛？路庙大嘛的，哎，路庙大嘞，看见了，哈，那天天压你了，路够天的。 你别压你了，跑路没别压你了，别了那个空气的了，这路都要加吧。